enjoying the privilege to stand before you all. Especially my friend Duke is here. Because some areas when sometimes I lead youth camps and all, but some areas I unable to teach. Because many people are born before me and grow up before me, I may not teach some areas. But my friend Duke especially has a specific and peculiar orientation for youth. That is the one of the reason also I invited him. Because not only now, I know him since 20 years, nearly 2 decades. Last night I said a few things about him. Just two or three things. Just I would like to say about him. When he was young, at 17-18 years back, when he was a bachelor, he is the man of humble. Because I know very well about him. Especially I am going to visit his room to see how his behavior and all. Whenever I go to his room while you were studying in Bible college, many books here and there, many books in my goodness, I don't know how much money is spent at the time. Many books, maybe 1 lakh or maybe 50,000. Many books around his table, around his cart, and everywhere there is a books. Anyway, one day I would like to buy all these books. I would like to read like him. But anyway, I got it so far nearly 2 lakhs worth of books. I got it now. Hallelujah. That is one of the reason because of Duke. One of the reason, the main reason, one of the main reason, Duke. You know, when I was studying, I love very much clothes. Without iron, even I don't want to go to classroom. But when I see my friend Ryu, most of the time, without ironing clothes, just he will put the clothes and he will wear slowly, like humble. He will never care who is there, who is before, who is backside, nothing. And if I'm just not gonna lie, you man, you can put on your skin, fucking around the moon, and you're gonna lie, and it's gonna be a favor. Then once I ask you, Jew, why always without ironing clothes, why you are coming? A pretty game of the history, but the race from her. Maybe he could have forgot the things. Much better is one thing. Then he said, if you take at least 15 to 20 minutes time to take iron. Opening history Jason and take any small time waste of the other than the pure. I don't have time for that. Not then he is something on the other. Then I started without any clothes, also I started to go to classroom. Opponents in history like on the one place for a malware. Sometimes. Because you know, I love him a lot really. I am in the God's presence, I say, I love him a lot. Because while we were studying in the library, always we were going library to study books, many books. My nature is, when I go to library, I will see where are my friends. There is no girls. There I will go and study myself. But he is a peculiar. It doesn't matter, girls are there, or old man is there, or a boy is there, or a kid is there, or a teacher is there, nothing for him.
Just he will hold the books, lay there is a place, he will sit down and house to house he will read. కానీ తన మాత్రం పక్కన వాళ్ళని చూసిన అమ్మాయిన అబ్బాయిని ముసలాళ్ళని పుస్తకం తీసుకెళ్ళి ఎక్కడ పడతాడు గురించి తెలియచేవాడు అంటే. So I love him, his attitude. I want to thank Pastor Varaprasad Yadav who introduces me with such gracious words each time I get to speak here in Kakinada. నేను మాట్లాడడానికి వచ్చినప్పుడు మీ పాస్టర్ గారు నన్ను చాలా మంచిగా పోగొట్టుకున్నారు. My heart is full of gratitude towards him. One of the problems I have is I have a short memory. నాకు ప్రాబ్లం ఏంటంటే నాకు ఎక్కువ విషయాలు గుర్తుండవు. అండ్ ఐఎమ్ థింకింగ్ మై గాడ్ ఐ హావ్ బీన్ అ గుడ్ బాయ్ బట్ ఈవెన్ ఐ ఫర్గాట్ దట్ ఐ వాస్ అ గుడ్ బాయ్. నేను అంత మంచివాడిగా నేర్చుకో కాలేజ్ టైంలో ఉండేవాడిని నాకు గుర్తు అనిపిస్తుంది. అండ్ ఇట్స్ ఆల్ బై ద గ్రేస్ ఆఫ్ గాడ్ ఇస్ ఫర్ ద గ్లోరీ ఆఫ్ గాడ్. అంత దేవుని కృపలే అంత. So we close our eyes and ask God to speak to us. అందరం కళ్ళు మూసుకొని దేవుని ప్రార్థిద్దాం. Your pastor has a specific burden as to why he has organized these meetings. మీ పాస్టర్ గారికి ఒక బాధ్యత ఉంది మీటింగ్ ని అరేంజ్ చేసినందుకు. He did not call me over to Kakinada so that I can get a tour of the beautiful greenery here, the trees and the canals and see the Godavari and go back. నా పాస్టర్ గారు ఇక్కడ ఈ చెట్లను అడవులని నదులను చూడటానికి చెప్పారు. His desire is for me is not to for me to come and see the Godavari but to bring the youth of this area to the foot of Calvary cross. ఇక్కడ నేను వచ్చింది మై గోదావరి చూడడానికి చూడడానికి కాదు యువతని సరైన రీతిలో నడిపించడానికి. So we want to talk about two topics this and today we will start off with the first topic and tomorrow we will go to the second topic. నేను మీతో రెండు విషయాలు మాట్లాడాలని ఆశపడుతున్నాను. ఈ రోజు ఒక విషయాన్ని చెప్తాను, రేపు ఇంకొకటి మీకు చెప్తాను. And the first topic is sexual purity. ఈ రోజు మీకు చెప్పాలి ఏంటంటే లైంగిక పవిత్రత. You see that in the banner behind the pulpit. మీ వెనకాల చూసినట్లయితే ఇదిగోండి ఇక్కడ ఈ బ్యానర్ ఉంది తండ్రి. And then tomorrow we'll talk about life partner choice. మనం రేపు జీవిత భాగస్వామ్యం గురించి మనం చెప్పుకుందాం. But tonight God is going to teach you sexual purity through a Bible character. కానీ ఈ రోజు రాత్రి మనకి దేవుడు మనతో లైంగిక పవిత్రత గురించి మాట్లాడాలని ఆశపడుతున్నాడు. Let's pray and begin this message. Gracious Heavenly Father, పరలోకమున్న తండ్రి, we thank you for this afternoon evening time. ఈ సమయం గురించి మీకు వందనాలు. We thank you Lord for this youth of this Lord from all over this area here in Kakinada. ఇక్కడ ఉన్న యువతను బట్టి మీకే స్తుతులు స్తోత్రాలు. And even as I take them to your word, ఇదిగోండి ప్రభువా మీకు అర్పణిస్తున్నాను. I pray that they will have understanding. నేను ప్రార్థన చేస్తున్నానండి వాళ్ళకి. I pray the Holy Spirit will speak to each one of us. పరిశుద్ధాత్మ దేవుడు ప్రతి ఒక్కరితో మాట్లాడండి. I pray there will be Lord conviction of sin. ప్రతి ఒక్కరు పాపాన్ని ఒప్పుకోవాలని ప్రార్థిస్తున్నాను. I pray that they will turn from sin. వాళ్ళందరూ పాపాన్ని నుంచి నివేదించాలి. I pray that they will fully yield their body and soul to you.
I pray that they will, Lord, learn the secrets of victorious Christian living, including the area of sexual purity. And we pray for people who may be watching via Facebook. I pray that you will speak to them as well. I pray for people who will watch over YouTube some months, some days later. For them as well, I pray. Speak to every viewer, O Lord. In Jesus Christ's name I pray. Amen. Amen. That the cricket match that took place a few days ago, God has is over. And in fact, India is playing another cricket match, a series of cricket matches against West Indies. But still I cannot forget that match which India lost to Pakistan. కొన్ని రోజుల క్రితం పాకిస్తాన్ తో మన దేశం ఆడినప్పుడు దేశం ఆడింది ఆ మ్యాచ్ నేను ఇంకా మర్చిపోలేదు అండ్ ఇండియా వాస్ చేసింగ్ 339 ఫర్ ఎ విన్ ఇన్ ద ఛాంపియన్స్ ట్రోఫీ 2017 ఫైనల్ ఇన్ ఇంగ్లండ్ ఇండియా 339 రన్ కొట్టాలి గెలుపు కోసం అండ్ ద టాప్ 3 బ్యాట్స్మెన్ ఆర్ వెర్ బ్యాక్ టు ద పెవిలియన్ ముందొచ్చిన ముగ్గురు బ్యాట్స్మెన్ అవుట్ అయిపోయారు ధవన్ అవుట్ రోహిత్ అవుట్ ధవన్ అవుట్ అయిపోయాడు రోహిత్ శర్మ అవుట్ అయిపోయాడు ద గ్రేట్ విరాట్ కోహ్లీ ఆల్సో అవుట్ విరాట్ కోహ్లీ కూడా అవుట్ అయిపోయాడు ఇన్ ద మిడిల్ యునో వాస్ ధోని అండ్ యువరాజ్ సింగ్ మధ్యలో ధోని యువరాజ్ సింగ్ ఉన్నారు అండ్ ఇన్ ద 11th ఓవర్ ఆర్ ద 10th ఓవర్ యువరాజ్ షోడ్ హిస్ ఇంటెన్షన్ టు ఫైట్ బ్యాక్ వెన్ హి హిట్ ద పాకిస్తాన్ స్పిన్నర్ హఫీజ్ ఫర్ 3 4s అండ్ యువరాజ్ వాస్ షోయింగ్ సమ్ గుడ్ ఫామ్ అండ్ ఇండియా వేర్ you know beginning to fight back in that game padavarlo game 11 overlo game yuvraj naalugu goals kottam modu pettina appudu prathi okkaru aas kaligindi gelavadaniki avakasalu undi and that's when pakistan captain safraz khan threw the ball to an 18 year old young man anybody 18 in this youth meeting you are 18 years old guys ikkada 18 samvatsaralu vallante cheyagalatam you are 18 years old anybody 18 samvatsaralu unnaru cheyagalatam yes okay one young man there okay so all of you are older than 18 or younger than 18 ante ikkada unna vallandaru 18 samvatsaralu ganni tagadaru okay we have 2 18 year olds in this meeting ee meeting lo iddaru unnaru 18 samvatsaralu unnaru his name is shadab khan shadab khan ana oka player ki bowling ichcharu pakistan and that over in the last ball shadab khan bowled the ball he's a leg spinner and the ball struck yuvraj singh on the pads ఒక షడాగన పద్దెనిమిది ఒకటి బాల్ వేసినప్పుడు అది యువరాజ్ సింగ్ ప్యాట్స్ తగిలింది అండ్ హి స్క్రీమ్డ్ ఫర్ లెట్ బిఫోర్ అండ్ హి సేస్ ఓ ఎల్బిడబ్ల్యూ ఎల్బిడబ్ల్యూ హి అపీల్ ఫర్ ఎల్బిడబ్ల్యూ ఆ పద్దెనిమిది సంవత్సరాలు కొన్నాడు ఎల్బిడబ్ల్యూ అవుట్ అయిపోయాడని గట్టిగా అరుస్తున్నాడు అండ్ ది అంపైర్ సేడ్ నాట్ అవుట్ అప్పుడు అంపైర్ అన్నాడు నాట్ అవుట్ అని బట్ దిస్ 18 ఇయర్ ఓల్డ్ యంగ్ కిడ్ ది యంగెస్ట్ ప్లేయర్ ఎవర్ టు ప్లే ఇన్ అ ఐసీసీ or you know big tournament final the youngest player ever to play in a big tournament final you know he went to his captain and said we must review this through the computer ee yogudu inta chinna first time oka icc cup lo inta chinna yogudu aadadam tanu kante nenu yellanadi kachithanga avute inta third umpire kelthanu he was 2 years old when yuvraj singh started batting for india in odis and today he's bowling to that great yuvraj singh one of the greatest ODI batsman inta yogudu oka goppa batsman ki bowling chestunnadu ee roju and the captain believed in this young man he said yes we will go for a review and then they saw this in the computer and it went to the third umpire yuvraj singh was declared out and india tumbled to defeat ఇప్పుడు అది క్యాప్టెన్ ఆ యోగని నమ్మి సెలెన్ తేడానికి ఇచ్చారు ఆ టీవీలో అవుట్ అని చెప్పారు ఇంకా ఇండియా అంతా ఓడిపోయినట్టు నిరాశ చెందారు యు నో గాడ్ ఇస్ ఎ లిటిల్ బిట్ లైక్ సర్ఫరాజ్ ఖాన్ హు బిలీవ్డ్ ఇన్ ద 18 ఇయర్ ఓల్డ్ మ్యాన్ హు సెడ్ వి మస్ట్ ఇట్ ఇస్ అవుట్ ఐ బిలీవ్ ఇట్ వి మస్ట్ రివ్యూ దిస్ అండ్ ద 18 ఇయర్ ఓల్డ్ వాస్ రైట్ దేవుడు ఇలాగే పని చేస్తాడు అయ్యే యోగుడు నమ్మాడు థర్డ్ అంపైర్ దగ్గరికి వెళ్ళాడు అలాగే దేవుడు కూడా మనం బట్టి కార్యాలు చేస్తాడు జస్ట్ లైక్ పాకిస్తాన్ క్యాప్టెన్ ట్రస్ట్ ద 18 ఇయర్ ఓల్డ్ గాడ్ ఇస్ లుకింగ్ అట్ యు యూత్ ఇన్ ద చర్చ్ హి వాంట్స్ టు ట్రస్ట్ యు హి వాంట్స్ టు యూస్ యు హి వాంట్స్ టు షార్పెన్ యు ఆ 18 ఇయర్ ఓల్డ్ యోగుడు పాకిస్తాన్ కెనడాతో ఉపయోగపడుతున్నాడు దేవుడు కూడా మనం అందరం అలాగే ఉపయోగించాలని ఆశపడుతున్నాడు యు ఆర్ ద వరల్డ్ మే నాట్ బిలీవ్ యు యు నో బట్ ద ఎవరెస్ట్ మే నాట్ బిలీవ్ యు బట్ గాడ్ believes in you and wants to
చుట్టుపక్కల ఉన్న వాళ్ళు కానీ మీ పెద్దవాళ్ళు కానీ ఎవరు మిమ్మల్ని నమ్మకపోవచ్చు కానీ దేవుడు మాత్రం మిమ్మల్ని నమ్ముతున్నాడు మీతో గొప్ప కార్యాలు చేయొచ్చండి. And that is why in the Bible we have the so many stories of young people. అందుకే బైబిల్లో కూడా చాలా యవనంది యవనస్తుల కథలు చాలా ఉన్నాయి. And today I want to talk about one such young man whom the great Billy Graham said is an exact Xerox copy of today's youth. చదివి ఈ లైంగిక పవిత్రత అనే సబ్జెక్ట్ గురించి మనం నేర్చుకుందాం. And give you a lecture on sexual purity and you might listen, but I think it is even more interesting if I wrap sexual purity around the interesting young Bible character. The story will speak to you better. నేను సెక్షువల్ లైంగిక పవిత్రత అని చెప్పేదానికన్నా మీకు ఇక్కడ ఉదాహరణ తీసుకుని చెప్తే మీకు ఇంకా బాగా అర్థమవుతుంది. And the first thing about Absalom, I want to use the word Absalom as we spell his name in English to outline some critical stages in his life, and I want to compare Absalom's life to your life and my life. ఇక్కడ అక్షరం పేరు ABSALM ఈ ఇంగ్లీష్ స్పెల్లింగ్ తో నేను ప్రతి అక్షరాన్ని ఇంగ్లీష్ లో వివరించాలని ఆశపడుతున్నాను. He A reminds me that he is the angry Absalom. ఇక్కడ మొదటి అక్షరం A అంటే ఇంగ్లీష్ తెలుగుకి వస్తే కోపస్తుడు మహా కోపం ఎక్కువ ఉన్నవాడు. Angry Absalom. చాలా కోపం ఎక్కువ రోషం ఎక్కువ ఉన్న వ్యక్తి. In the talking about the state champions trophy India Pakistan final after Hardik Pandya got out because you know he had misunderstanding with Ravi Jadeja, we saw the anger of Pandya. He was shouting, he was slamming his bat, he was so angry because he got over 70 or just over 40 balls and he was keeping India in the game and this misunderstanding with Ravi Jadeja got him out and he was very angry. ఇదే మనం మొన్న జరిగిన మ్యాచ్ లో హార్దిక్ పాండ్యా వచ్చినప్పుడు తన సీనియర్ పై చాలా కోపపడిపోయాడు, బాగా రగిలిపోయాడు. ఏంటి ఎలా జరిగింది ఒక చిన్న మిస్ఇన్ఫర్మేషన్ ఏంటి వల్ల. And I remember a time in my own life when I got angry. You may not believe it, but there are times when I was growing up, I became very angry. And during my time of board exam, I was studying in a room near my house. It was actually an office. నేను నా బోర్డ్ ఎగ్జామ్స్ బోర్డ్ ఎగ్జామ్స్ కి ప్రిపేర్ అవుతున్నప్పుడు ఒక చిన్న రూమ్ లో ప్రిపేర్ అవుతున్నాను. అండ్ ఐ వాస్ స్టడీ విత్ మై ఫ్రెండ్స్. నా స్నేహితులతో నేను చదువుకుంటున్నాను. అప్పుడు దట్ టైం మై యంగర్ బ్రదర్ కేమ్. అప్పుడు నా తమ్ముడు వచ్చాడు. అండ్ ఐ డోంట్ నో వాట్ హ్యాపెన్డ్ టు మీ. ఇట్ ఇస్ వన్ ఆఫ్ ద మోస్ట్ షేమ్ఫుల్ థింగ్స్ ఐ హావ్ ఎవర్ డన్ ఇన్ మై లైఫ్. ఐ ఇన్ యాంగర్ ఐ స్లాప్ మై బ్రదర్. అప్పుడు నేను ఆ మొత్తం ఏం జరిగిందో నేను చెప్పలేను, కానీ నాకు అప్పుడు కోపం ఎక్కువైపోయి మా తమ్ముడిని చంపమే లాగిపెట్టు. I felt so sad and sorry. ఆ తర్వాత నేను చాలా బాధపడ్డాను. I said sorry to the Lord and to my family. నేను దేవుడికి క్షమాపణ చెప్పాను, అలాగే నా కుటుంబానికి కూడా నేను క్షమాపణ చెప్పాను. But I was growing up as a teenager. I got so angry. I don't know for what reason. I got angry. నేను నా యవన దశలో నేను చాలా కోపంగా ఉండేవాడు, ఎందుకో తెలియదు. కానీ in a few days our present president Pranab Mukherjee will retire. But do you know there is a story of how Pranab Mukherjee when he was finance minister, you know, he twisted the ear of a photographer, of a journalist in anger. He twisted the ear in anger. Pranab Mukherjee in 2009. ఇప్పుడు ప్రణబ్ ముఖర్జీ రిటైర్ అయిపోతున్నాడు, కానీ తన ఫైనాన్స్ మినిస్టర్ గా ఉన్నప్పుడు తనకి ఎంత కోపం అంటే ఓ ఫోటోగ్రాఫర్ ఫోటో తీసుకెళ్తే తన చెవిని ఇలా పిండే అంట తిప్పి. సో యాంగర్ ఇస్ పార్ట్ ఆఫ్ ఓల్డ్ మ్యాన్స్ లైఫ్, యంగ్ మ్యాన్స్ లైఫ్ అండ్ ఇస్ పార్ట్ ఆఫ్ అబ్సలోమ్స్ లైఫ్. కోపం అనేది ప్రతి యవనస్తుడికి ముసలివాడికి ఉంటుంది, అలాగే అబ్సలోము కూడా ఉంది. Look at your Bibles in 2 Samuel chapter 13. రెండో సమయంలో 13వ అధ్యాయం చూస్తే and we are going to spend a lot of time from 2 Samuel 13 all the way to 2 Samuel 18 chapter. మనం రెండో సమయంలో 13వ అధ్యాయం నుంచి 18వ అధ్యాయం వరకు ఈ రోజు మనం బాగా చదువుకున్నాం. 13 chapter, 14 chapter, 15 chapter, 16 chapter, 17 chapter, 18 chapter. You know, read these 5 or 6 chapters when you go home and Holy Spirit will speak to you. Keep your phone aside, open the Bible and read the Bible. Before
డెబ్బై ఐదు పర్సెంట్ దాని దేవుడు మీతో మాట్లాడతాడు. And what happens in 2 Samuel chapter 13? రెండో సమయంలో 13వ అధ్యాయంలో ఏం జరుగుతుందంటే, Absalom had a beautiful sister. అబ్సలోముకి ఒక అందమైన సహోదరి ఉండేది. Her name is Tamar. తమరి తన పేరు. And she was like a beautiful actress of our day and our times. ఇప్పుడు మనం పోలిస్తే ఇప్పుడు సుందరమైన నటించబడినట్టుగా అంత ఆనందం ఉండేది. And Absalom had an elder brother. His name is Amnon. They had same father but different mother. ఈ అబ్సలోముకి ఒక అన్నయ్య ఉండేవాడు, తన పేరు అమ్నోను. వీళ్ళిద్దరు సహోదరులు లేకని తల్లి వీళ్ళిద్దరికి. అమ్నోన్ సా తమార్ హూ వాస్ అబ్సలోమ్స్ సిస్టర్. ఇప్పుడు ఆ అమ్నోను ఈ అబ్సలోమ్ సహోదరుని చూసి, అండ్ హీ వాంటెడ్ టు హావ్ ఎ సెక్షువల్ ఇంటిమసీ విత్ హర్. తను తన తన సహోదరితో శైలిక సంబంధం పెట్టుకోవాలని ఆశపడ్డాడు. యంగ్ పీపుల్, ద బైబిల్ సేస్ ఇన్ మాథ్యూ 5:28, ఇఫ్ యు లుక్ అట్ ఎ వుమన్ టు హావ్ యు నో విత్ ఎ లస్ట్ఫుల్ ఐ, యు ఆల్రెడీ కమిటెడ్ అడల్టరీ విత్ హర్. మనం మత్తయి సువార్త 5వ అధ్యాయం చూస్తే, నువ్వు ఒక స్త్రీని తప్పుడు ఆలోచనతో చూస్తే నువ్వు పాపం చేసినట్టే. దట్ ఇస్ ఇట్సెల్ఫ్ సిన్. ఆ ఆలోచనే పాపం. అండ్ దెన్ ద సెకండ్ థింగ్ అమౌంట్ he took her to a room acting as if he is sick. He says, I am sick, I need a nurse, I need someone to care for me. So he invited her sister Tamar to a closed room. తన సహోదరుని దగ్గరికి తన ఉన్న గదిలోకి తీసుకెళ్లి తనకి సహాయం చేయడం తీసుకెళ్ళాడు. అండ్ అగైన్ దట్ ఇస్ అగైన్ లీడింగ్ టు sin, or I would say sin itself, because it is never safe, it is never a proper testimony for a boy and a girl not married to be in a locked place, in a lonely place. అలా తీసుకెళ్ళిన పాపం. ఎందుకంటే ఒక పెళ్లి కానీ అబ్బాయి కానీ అమ్మాయి కానీ ఒక గదిలో సంబంధం లేని ఒక గదిలో ఒంటరిగా ఉండడమే చాలా పాపం. Girl, if you're alone and a boy comes and your daddy, mommy are not there, if a boy comes, do not invite that boy inside. You come outside and meet with the boy, speak one or two sentences and send him back. Do not invite the boy in a room where you and the boy are alone. That is leading to sin, and that will lead to a loss of testimony. ఒక అమ్మాయి ఇంట్లో అమ్మా నాన్నలు లేనప్పుడు ఎవరైనా అబ్బాయి వస్తే అమ్మాయి బయటకు వెళ్ళి మాట్లాడాలి, కానీ అబ్బాయి నీ లోపల తీసుకొచ్చి మాట్లాడకూడదు. ఎందుకంటే ఆఖరికి వచ్చేసరికి పాపం అయిపోయి నడిపిస్తుంది. And Amnon and Tamar were alone, and Amnon raped her. తను ఒంటరిగా ఉన్నప్పుడు అమ్మను తన సహోదరిని పాడు చేశాడు. If you read John chapter 8 and verse 11, Jesus looked at the woman who was caught red-handed in adultery and said, leave your life of sin. యోహాను సువార్తలో మనం చూస్తే యేసయ్య వ్యభిచారిణి పట్టుబడినప్పుడు తను వదిలేసి తను క్షమించి వదిలేశాడు. And Jesus said, leave your life of sin, which means, according to Jesus, having sex before marriage is a sin against God. పెళ్లి కాకముందే శారీరక సంబంధాలు ఉండడం దేవుడి దృష్టిలో పాపం. And this man, Amnon, the first son of David, the man who was going to be the king after David, a man who was in a, you know, God had great plans for him, but he forgot all about it and he raped his sister. అమ్నోను తన అదృష్టం ఎందుకంటే తన మొదటి కుమారుడు కాబట్టి తన రాజు కాబోయేవాడు, కానీ తనకు ఉన్న బాధ్యతలన్నీ మర్చిపోయి తన సహోదరిని పాడు చేశాడు. Young people, God is not a rapist, which means God will not force himself on you. He gives you the choice to follow him or not to follow him. దేవుడు మిమ్మల్ని ఎవరిని ఇలా చేయని పేరు పట్టుకుని చేయించడు, చెయ్యి చేయకపోదు, నీ ఇష్టానికి వదిలేస్తాడు. సో వాట్ విల్ యు డు? విల్ యు యూజ్ యువర్ ఫ్రీ విల్ అండ్ సే, జీసస్ యెస్ఐ యా, విత్ మై ఫ్రీ విల్ ఐ విల్ ఫాలో యు అండ్ ఐ విల్ ఫాలో యు ఫర్ ద రెస్ట్ ఆఫ్ మై లైఫ్. విల్ యు సే దట్? బికాజ్ గాడ్ విల్ నెవర్ ఫోర్స్ యు. దేవుడు మీకు అవకాశం ఇస్తాడు. మీరు ఎలా చెప్పి ఏసయ్యాని నా జీవితం నీకు ఇస్తారని మీరు ఇస్తారా? మీ ఇష్టం. ఎవరాది? మీ ఇష్టం. And so then this guy, Amnon raped Tamar. The news reaches Tamar's brother, and 100% brother, because both the father and mother say, father is David, mother is also, and the mother is also Absalom's mother. Absalom's mother and Tamar's mother are the same. So she is his 100% sister. And Absalom got very, very angry.
తను పాడు చేసినట్టు అప్సలోం తెలిసినప్పుడు తను చాలా కోపడ్డాడు, ఎందుకంటే తన సొంత సోదరుడు కాబట్టి. అండ్ హి సెడ్ హి బికేమ్ వెరీ యాంగ్రీ, తను చాలా కోపం బాగా కోపడిపోయి. అండ్ ద బైబిల్ సేస్ ఇన్ 2 సమూయేల్ 13 అండ్ వర్స్ 23, బైబిల్ చెప్తుంది 2 సమూయేల్ 13వ అధ్యాయం, 2 ఇయర్స్ లేటర్ ద బైబిల్ సేస్, 2 సంవత్సరాల తర్వాత, 2 ఇయర్స్ Absalom is hiding his anger inside him. ఆ 2 సంవత్సరాలు కూడా తన కోపాన్ని తన మనసులోనే అడుచుకున్నాను. My elder brother raped my sister. My elder brother raped my sister. 2 years this anger is bubbling inside him. 2 సంవత్సరాలు కూడా తన నా అన్నయ్య నా చెల్లిని పాడు చేశాడని నా పక్కనే లోపలే ఉంచుకున్నాడు. The if you look at the Bible, the entire rest of the Bible, there is only one person who actually has the right to get angry with us. బైబిల్లో మనం చూస్తే ఒకే ఒక వ్యక్తికి మనమే కోపడే అధికారం ఉంది, అండ్ దట్ ఇస్ గాడ్. అది యేసయ్య మాత్రమే. ఇన్ రోమన్స్ చాప్టర్ 1 వర్స్ 18 ద బైబిల్ సేస్, రోమీయుల పత్రిక 1వ అధ్యాయం 18వ వచనం, ద రాత్ ఆఫ్ గాడ్ ఇస్ బీయింగ్ రివీల్డ్ ఫ్రమ్ హెవెన్ అగైన్స్ట్ ఆల్ అన్గాడ్లీనెస్. దేవుడి కోపం ప్రతి లోక విషయం మీద తన కోపం చూపిస్తాడని మనకు కనబడుతుంది. ఆల్ ఆఫ్ us are sinners, మనందరం పాపులమే. ఆల్ ఆఫ్ us are ungodly, మనందరం కూడా దేవుడి వ్యతిరేకపన చేసిన వాళ్ళమే. అండ్ గాడ్ హస్ ద రైట్ టు గెట్ యాంగ్రీ విత్ us. ఆ విషయానికి దేవుడికి కోపడగే ఆ హక్కు అధికారం ఉంది. వాట్ డస్ హి డూ, ఏం చేస్తారంటే, హి చూసెస్ టు లవ్ us ఇన్స్టెడ్. హి చూసెస్ టు లవ్ us ఇన్స్టెడ్. మనమే కోపడే బదులు మనల్ని ప్రేమించడానికి ఇష్టపడతాడు ఆయన. దట్ ఇస్ వై జీసస్ డైడ్ ఆన్ ద క్రాస్, అందుకని యేసయ్య శిలువ వేయబడ్డాడు. ద బైబిల్ సేస్ ఇన్ రోమన్స్ చాప్టర్ 5 వర్స్ 8, ఆ బైబిల్ లో మనం చూస్తే రోమీల పత్రిక 5వ అధ్యాయం 18వ వచనం, గాడ్ డెమోన్స్ట్రేట్స్ హిస్ ఓన్ లవ్ ఫర్ us ఇన్ దిస్, వెన్ వి వర్ స్టిల్ సిన్నర్స్ జీసస్ డైడ్ ఫర్ us ఆన్ ద క్రాస్. దేవుడు శిలువే ఉన్నప్పటికీ మనల్ని ప్రేమించే తన ప్రాణాన్ని విడిచాడు. సో ద వన్ పర్సన్ హూ హస్ ద రైట్ టు షో హిస్ యాంగర్ అగైన్ అండ్ అగైన్, హి చోస్ టు లవ్ us అండ్ హి వెంట్ టు డై ఫర్ us ఆన్ ద క్రాస్. మనం ఒక మనిషిమే కోపపడే అధికారం దేవుడికి ఉన్నప్పటికీ మనమే కోపడకుండా తన ప్రాణాన్ని experiencing his love today on a minute by minute basis, on a second by second basis, that is the question now. నువ్వు దేవుని ప్రేమను ప్రతి క్షణం అనుభవిస్తున్నావా? అది నీ క్రైస్తవ జీవితం. సో ఏ angry Absalom, and the next letter, how we spell his name in English is A-B-S-A-L-O-M. The B stands for bluffing Absalom. Absalom who told lies. Bluffing Absalom. రెండవ అక్షరం B అంటే తెలుగులో వచ్చేసరికి అబద్ధాలు చెప్పే అప్సలోం. And not only bluffing Absalom, he was butchering Absalom. In other words, killing Absalom. ఇక్కడ అబద్ధాలు చెప్పడమే కాదు, B అంటే తను చంపేయడం కూడా కొంతమందిని ఇక్కడ. And B not only stands for bluffing Absalom and butchering Absalom, he is also banished Absalom. He is sent away from the capital city of Jerusalem. He is banished. He is chased away. ఇక్కడ B అంటే చంపడమే కాదు, ఇంకొక అర్థం ఏంటంటే తను వేలేయబడ్డాడు. He was a very experienced bluffer. You know, he was a very good bluffer, Absalom. He knows how to tell a story so that the situation will change and he will take advantage of the situation. అబ్సలోం కి చాలా తెలివైనడు, ఏంటంటే అబద్ధాలు చెప్పడంలో నిపుణత కలిగిన వాడు. Just today I read about a man who was arrested in Bangalore. నేను ఈరోజు ఒక వ్యక్తి బెంగళూరు అరెస్ట్ అయ్యాడ వ్యక్తి గురించి నేను ఈరోజే చదివాను. His name is Sadat Khan. అతని పేరు సదాత్ ఖాన్. In 10 years he cheated about 100 women. ఈ 10 సంవత్సరాల్లో 100 మంది స్త్రీలను మోసం చేశాడు. And how he operated is, you know, there is a lot of things about him. He will say, usually I am the CEO of a company, I am a government employee, I am preparing for IAS. Depending on different people and what they want, he will change his identity. I am the CEO of a company, I am working for government, I am preparing for IAS. Like that, he will tell, according to the need, he will tell different things to different people. అంతమంది స్త్రీలు అనుమోసం చేశారంటే, కొంతమందికి నేను ఐఏఎస్ ఆఫీసర్ అని, కొంతమంది నేను ఆ కంపెనీ యజమాని అని, కొంతమంది నేను గవర్నమెంట్ కింద ఒక జాబ్ చేస్తానని ఎలా మోసం చేశారు చాలా మంది స్త్రీలు. వాళ్ళందరూ తిన్నప్పుడు ఈ బాబాయ్ ఎంత కాపాడవా అనుకున్న వాళ్ళు అనుకునేవారు. అయ్యో బాబాయ్ నువ్వు గవర్నమెంట్ కింద పనిచేస్తున్నావా, నీకు 75,000 జీతం ఆశ్చర్యపోయేవాడు. ఎప్పుడైతే ఉన్నారో వాళ్ళు ఏమో
ఆహా బాగుందని పద ఇద్దరైన కాఫీ తాగుదామని హోటల్కి వెళ్ళేవాడు. తను ఎప్పుడైతే అలా హోటల్కి వెళ్ళాడో తను ఏదో నీ వస్తువు గిఫ్ట్ కొన్నాడు, మంచి ఖరీదైన వస్తువు ఏదో ఇచ్చేవాడు. ఇదన్నీ అయిన తర్వాత నాకు అర్జెంట్ గా డబ్బులు కావాలి, నాకు ఆపరేషన్, మా చేతికి ఆపరేషన్ ఉంది, నాకు ఇంత డబ్బులు కావాలని అడిగి అడిగేవాడు. And the girl, you know, so much she likes this boy, and whatever it is in the bank balance she will give or her jewels she will give, because boy is an emergency. తను అంతగా తన అమ్మాయి కూడా నన్ను ఇష్టపడేది కాబట్టి ఇతను అవసరంగా ఉన్నాడని తన దగ్గర ఉన్న డబ్బులన్నీ ఇచ్చేసింది. And once the money comes to him, ఎప్పుడైతే డబ్బులు వచ్చాయో Mr. Sadaka will disappear. ఈ సదాకా అనేవాడు మాయమైపోతాడు. So from 18 years till 2 days ago when he was gone, 3 days ago when he was gone, 28 years, 100 women he cheated with the story. ఈ 18 సంవత్సరాల నుంచి 100 మంది స్త్రీల్ని ఇలాగే మోసం చేసుకుంటూ వచ్చాడు. In a way Absalom was like that. అబ్సలోం కూడా ఎలా ఉండేవాడు. In 2 Samuel chapter 13 verse 23 he called his brother, 2 years was chip chop quiet, 2 years nothing he did, after the rape quiet, and after 2 years in 2 Samuel 13 and verse 23 he said, bhaiya anaya, you know I have a sheep shearing festival, I want you to come for the sheep shearing festival. రెండు సంవత్సరాలు గొంగన ఉండి 2 సంవత్సరాల తర్వాత వాళ్ళని అన్నయ్య ఇదిగో ఇక్కడ పండుగ జరుగుతుంది రమ్మని ఆహ్వానించాడు. If you during that time of the Bible, sheep shearing time is a festival time, everybody will be happy, everybody will eat, everybody will drink, everybody will dance, there will be music, it is a jolly time of celebration. తన ఆహ్వానించిన పండుగ ఏంటంటే అప్పుడు ఆ సమయం అందరూ తిని తాగి పండుగ చేసుకుని బాగా ఆనందించే సమయం ఆహ్వానించాడు. అండ్ దే విల్ యు నో షేర్ ద షీప్ విత్ హస్ వూల్ అండ్ ద పీపుల్ విల్ వాచ్ దట్, దట్ విల్ బి సెలబ్రేషన్. అక్కడ గొర్రెలు పంచుకోవడం, గొర్రె పచ్చని పంచుకోవడం ఇలాంటివన్నీ చేస్తూ ఆనందపడేవారు. హి సెడ్ బయ్య ప్లీజ్ కమ్, ప్లీజ్ కమ్, ప్లీజ్ కమ్. అండ్ అమ్మా థాట్ యు నో 2 ఇయర్స్ ఓవర్ ఆఫ్ ద రేప్, సో మై బ్రదర్స్ అబ్సలోమ్ హస్ లవ్ ఫర్ మీ. అబ్సలోమ్ థాట్ అండ్ అమ్మా థాట్ అబ్సలోమ్ హస్ లవ్ ఫర్ మీ అండ్ హి అగ్రీడ్ టు కమ్. అవునా అనుకున్నాడు, అబ్బా 2 సంవత్సరాలు అయిపోయింది కదా, నాకు నా తమ్ముడు నేను అంటే ఇష్టమే అనుకుని బాగా ఆహ్వానించాలనుకుని వెళ్ళాడు. రెండో సమయంలో 13వ అధ్యాయం చూస్తే తనకి మందులు ఇచ్చి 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 తన మత్తులో వెళ్ళిపోయి ఇచ్చారు. Absalom's men hacked him to death. They killed him. ఎప్పుడైతే మనుదాయి సింగు మతి లేకుండా పడిపోయాడు తన మనుషులు అమ్మని చంపేశారు. There are many reasons why you should say no to alcohol, but one reason why you should say no to alcohol is when you consume alcohol, you don't know what is happening to you and you are putting yourself in such a dangerous situation. So that is one reason why you must not drink alcohol. మీరు మందు ఎందుకు తాగకూడదంటే ఎప్పుడైతే మందు తాగారో మీరు ఏం చేస్తున్నారో ఎక్కడ ఉన్నారో మీకు తెలియదు, అది మిమ్మల్ని భయంకరమైన పరిస్థితుల్లోకి నడిపిస్తుంది. You know, I received an email from a girl who was in a meeting, I preached and the email came just after 12 hours after the message. She said, my boyfriend gave me beer bottle and I drank beer bottle and after the beer drinking he had sex with me because I don't know what is happening to me. నేను మీటింగ్ చెప్పేశాను, తర్వాత నాకు 11 గంటల తర్వాత నాకు ఈమెయిల్ వచ్చింది. ఏంటంటే ఒక అమ్మాయి పంపించింది, తన బాయ్ ఫ్రెండ్ తనకు ఒక బీర్ బాటిల్ ఇచ్చి తాగిన తర్వాత తన మతి స్థితి లేకపోతే తను పాడు చేసి వెళ్ళిపోయాడు. His brother, he cheated his brother, invited him to a party and had him killed. Do you cheat someone? Or I want to tell you, you may cheat the whole world, but you cannot cheat God.
నేను మీకు ఇక్కడ ఒక విషయం చెప్పాలనుకుంటున్నాను. ఇక్కడ అబ్సలోము తన సహోదరుని మోసం చేసి చంపేశాడు. ఇదే విధంగా మీలో ఎవరన్నా ఎవరన్నా మోసం చేస్తున్నారా? లేదా మీరు ఎంతమందిని మోసం చేసినా మీరు దేవుని మాత్రం మోసం చేయలేదు. And in 2 Samuel chapter 13 and verse 38 the Bible says, రెండో సమూయేలు 13వ అధ్యాయం 38వ వచనం చూస్తే, his father got the news that Absalom has arranged for the murder of his elder brother Amnon. దావీదుకి తన కుమారుడైన అబ్సలోము తన అన్నని చంపినట్టు విషయం తెలిసి, and King David said, Absalom, you cannot stay in Jerusalem. Go away from here. ఈ విషయం దావీదుకి తెలిసినట్టే అబ్సలోము ఇక్కడ ఉండకూడదు ఇక్కడి నుంచి వెళ్ళిపోని వెళ్ళేసాడు. He went to his grandfather's house. అబ్సలోము తన తాతయ్య ఇంటికి వెళ్ళాడు. And 2 Samuel chapter 3 verse 3 says that his grandfather's name was రెండో సమయంలో 3వ అధ్యాయం 3వ వచనం చూస్తే వాళ్ళ తాతయ్య పేరు తల్మాయ్ అని తెలుస్తుంది. సో ఇన్స్టెడ్ ఆఫ్ బీయింగ్ ఇన్ జెరూసలేం అండ్ ఇన్స్టెడ్ ఆఫ్ బీయింగ్ ఇన్ ద ప్లేస్ వేర్ ఎవరీబడి కెన్ సీ హిమ్, హి ఇస్ ఇన్ అ క్వైట్ ప్లేస్, హి ఇస్ ఇన్ అ కార్నర్, హి ఇస్ ఇన్ హిస్ గ్రాండ్ ఫాదర్స్ హౌస్, హి ఇస్ దేర్ ఫర్ 3 లాంగ్ ఇయర్స్, ఆల్మోస్ట్ 1000 డేస్. తను మధ్యలో ఎవరికి కనపడకుండా ఒక మూలన వాళ్ళ తాతగారి ఇంట్లో 3 సంవత్సరాలు అంటే ఇంచుమించుగా 1000 రోజులు వాళ్ళ తాతగారి దగ్గర ఉన్నాడు. దట్ వాస్ ఎ కాన్సిక్వెన్స్ ఆఫ్ హిస్ లైస్ అండ్ మర్డర్. తను చేసిన పాపాలకి అది ఆకర్తన పరిస్థితి అయ్యింది. హి స్పోక్ లైస్ అండ్ మర్డర్డ్. హి వాస్ సెపరేటెడ్ ఫ్రమ్ హిస్ ఫాదర్. హి వాస్ క్లోజ్ టు హిస్ ఫాదర్ బట్ హి స్పోక్ లైస్ అండ్ మర్డర్డ్. నౌ హిస్ ఫాదర్ banished him far away to his grandfather's house. He had to go away from his father. తన సహోదరుని మోసం చేసి చంపినందుకు తన తండ్రి అయిన దావీదు దగ్గర ఉన్నవాడు తన దూరం అయిపోయి ఎక్కడో మూల బతకడం మొదలు పెట్టాడు. Young people, the Bible says in Isaiah 59 verse 2, యెషయా గ్రంథం 59వ అధ్యాయం 2వ వచనం చూస్తే, your iniquities separate you from God the Father. మన పాపాలే మనల్ని దేవుణ్ణి విడదీస్తాయి. Sometimes you wonder, where I only watched that filthy picture in the internet for 10 seconds, but I feel so miserable, I feel so lost, I feel so lonely. Why? Sin separates you from God and you feel lonely, you feel miserable, you feel terrible. మీరు ఎప్పుడైనా కానీ ఇంటర్నెట్ లో భూతు వీడియోలు చూస్తే ఒక 10 సెకండ్ చూసినా సరే మీకు ఒక చింత మీలో ఉంటుంది. ఎందుకంటే మీరు దేవుడి నుంచి విడిపోయారు కాబట్టి. నౌ థర్డ్ థింగ్ అబౌట్ అబ్సలోమ్, ABS, S stands for Absalom, ABSALOM, ABS stands for short tempered Absalom. ఇక్కడ S అంటే తెలుగులో వచ్చేసరికి తన ఆగ్రహం అంటే తనకి ఎంత కోపిష్టో మనకి ఇక్కడ అర్థమవుతుంది. And not just short tempered, he is also stubborn Absalom. తన కోపిస్తే కాదు చాలా మొండోడు కూడా. You know, there are some animals who are naturally stubborn and tough. Camel is one animal. కొన్ని జంతువులు ఉంటాయి బాగా మంచి జంతువులు, అలాంటి దానికి ఉదాహరణ ఏంటంటే ఉంటే 8 days it can go without water. Camel, 8 days. 8 రోజులు నీళ్ళు లేకుండా వెళ్ళిపోద్ది మొండిగా. In my house, what happens is, my children and my wife, they take the catch water in the dispenser and keep it on the dining table. And after this step, immediately I'll go there and finish the entire bottle of water. మా కానీ మా ఇంట్లో జరిగేది ఏంటంటే నా మా ఫ్యామిలీ వాళ్ళు ఏదో 20 ఒక బాటిల్ పెడతారు డిస్పెన్సర్, కానీ నేను ఒకేసారి అంతా ఖాళీ చేసి పడిస్తాను. అండ్ మై వైఫ్ సే, వై ఐ యామ్ డ్రింకింగ్ వాటర్ లైక్ ఎ క్యామెల్. నా వైఫ్ అంటది, ఎందుకని ఒంటిని అలా తాగేస్తున్నావు నీళ్ళన్నీ. యూ కెన్ డ్రింక్ వాటర్ బట్ అట్లీస్ట్ ఫిల్ ద వాటర్. యు నాట్ ఫిల్ ద వాటర్ అస్ సూన్ అస్ కెప్ట్ ఇన్ ద డైనింగ్ టేబుల్ యు కమ్ అండ్ డ్రింక్ ద వాటర్. నా వైఫ్ అంటది, నువ్వు తాగేస్తున్నావు సరే ఏం పట్టొచ్చు కదా, తాగేసి అక్కడ పడేస్తావు ఎందుకని. He wants to be the king. That is why first Bayah Amnon he killed.
Second Paya, we read about him in the Bible, but only one time the Bible mentions his name. His name is Kiliab. We read about him in 2 Samuel chapter 3, 1 to 3. Only once the Bible talks about Kiliab, but we don't know what happened to him. Maybe he was not charismatic, so he does not qualify. So first Paya gone, second Paya is not good enough. The third man is him. He wants to be king. He wants to be king. After daddy, I must be the king, he thinks. అప్సలోము రాజు అవ్వాలని కోరాడు. తను పెద్దగానే చంపేశాడు. రెండో అనే గురించి చూస్తే రెండో సమయంలో ఒకటో మూడో అధ్యాయం ఒకటి నుంచి మూడు వరకు చదివితే తన పేరు రెండో అనే పేరు ఒకే ఒకసారి అంతా దీనికి తర్వాత ఉండదు. ఎందుకంటే తను అంత బలవంతుడు కాకపోవచ్చేమో. కాబట్టి ఇంకా నేనే రాజుని అన్న స్థితిలో ఈ అప్సలోము ఉన్నాడు. అండ్ హీస్ దేర్ ఇన్ గ్రాండ్ఫాదర్స్ హౌస్ ఫర్ 3 ఇయర్స్. తన తాతగారి ఇంట్లో 3 సంవత్సరాలు ఉన్నాడు. అండ్ గ్రాండ్ఫాదర్ సేస్ టు అప్సలోము, go bring my brush, and he goes and brings the brush. వాళ్ళ తాతగారిని ఇంటికి వెళ్ళినాక బ్రష్ తీసుకురాండి వెళ్ళి బ్రష్ తీసుకొస్తాను. And he says, Absalom, come here. అప్సలోము రా అంటే వస్తున్నాడు. I want to go to toilet, can you help me? నేను బాత్రూమ్ వెళ్ళాలన్నా సహాయం చేయండి తీసుకెళ్ళినాడు. He has to help his grandfather go to the toilet. ఇప్పుడు ఈ అప్సలోము ఇంత బలవంతుడైంది వాళ్ళ తాతగారికి ఆ బాత్రూమ్ వెళ్ళడం సహాయం చేస్తాను. He's going to the toilet, he's thinking. ఆ బాత్రూమ్ వెళ్తున్నప్పుడు తన ఆలోచనలు ఎలా ఉంటున్నాయి? ఐ వాంట్ టు బి కింగ్ బట్ నౌ ఐ యామ్ హెల్పింగ్ ఎ ఓల్డ్ మ్యాన్ గో టు టాయిలెట్. నేను రాజును అవుదాం అనుకుంటున్నాను కానీ మా తాతకు బాత్రూమ్ వెళ్ళడం సహాయం చేస్తాను. ఐ వాంట్ టు బి ద కింగ్ రూల్ ఓవర్ థౌసండ్స్ ఆఫ్ పీపుల్ బట్ నౌ ఐ యామ్ హెల్పింగ్ వన్ ఓల్డ్ మ్యాన్ గో టు టాయిలెట్. నేను 1000 మందిని పరిపాలించాలని ఆశపడ్డాను కానీ ఇదేంటి, నేను ఈ ముసలివాడికి బాత్రూమ్ వెళ్ళడం సహాయం చేయాల్సి వస్తుంది అనుకుంటున్నాను. దిస్ ఇస్ వాట్ మై ఇమాజినేషన్ ఇస్ థింకింగ్ ఇస్ హ్యాపెనింగ్ దేర్ ఇన్ అప్సలోము అండ్ హి ఇస్ స్టేయింగ్ విత్ హిస్ గ్రాండ్ ఫాదర్. సో హి సేస్, యు నో, హి sends a message to Joab. J-O-A-B. Joab is the commander of King David. He sends a message and says, I want to come to the capital. I want to come to the capital. I don't want to be with grandpa. I don't want to be with grandpa. జోవాబు అంటే దావీదు యొక్క సేనాధిపతికి ఒక మెసేజ్ పంపించాడు. ఏంటంటే ఇదిగో నేను ఇప్పుడు ఉండలేము, నేను నాన్నని చూడాలనుకుంటున్నాను, ఒక్కసారి చేసలేము రమ్మని ఒక మెసేజ్ లో పంపించాడు. అండ్ ఫస్ట్ హి సెండ్స్ వన్ మెసేజ్. ముందు ఒక మెసేజ్ పంపించాడు. ఇఫ్ జోవాబ్ హాడ్ వాట్సాప్, ఒకవేళ టైంలో జోవాబ్కి వాట్సాప్ ఉంటుంటే జోవాబ్ డిడ్ నాట్ ఈవెన్ ఓపెన్ ద వాట్సాప్ మెసేజ్. ఆ జోవాబ్ కనీసం వాట్సాప్ మెసేజ్ కూడా ఓపెన్ చేసి ఉండే. చూస్తే బ్లూటిక్ వస్తారు కదా, బ్లూటిక్ అనేది లేదు అసలు. డెమోటిక్ అండ్ బ్లూటిక్ ఇస్ నాట్ దేర్ ఇన్ జోబ్స్ వాట్సాప్. ఆ జోబ్ వాట్సాప్ లో తన చదివినట్టు బ్లూటిక్ అనేది అసలు లేదు. సో హి ఇస్ గెటింగ్ ది యాంగ్రీ, హి ఇస్ నాట్ రెస్పాండింగ్ టు మై మెసేజ్. ఇదేంటి నాకు అసలు రెస్పాండ్, నాకేం చెప్పట్లేదు అని కోపపడిపోతున్నాడు. హి సెండ్స్ ఎ మెసేజ్ అగైన్. మళ్ళీ ఇంకో మెసేజ్ పంపించాడు. అగైన్ నో రెస్పాన్స్. మళ్ళీ ఏం లేదు అక్కడ నుంచి. అండ్ హి గెట్స్ వెరీ యాంగ్రీ. ఇప్పుడు బాగా కోపపడిపోయి, యు నో, హి సెండ్స్ హిస్ సర్వెంట్స్ to Joab's agricultural field. ఇప్పుడు ఏం కోపడి ఏం చేశాడంటే తన పనివాడిని ఆ జోవాబు పొలానికి పంపించి, and he set fire to those agricultural fields. తన పొలానికి అగ్గి పెట్టించాడు మొత్తం. Then finally Joab opens his WhatsApp. Oh Absalom, you sent me message and I didn't see it because I didn't see it. You burnt my agricultural fields. You burnt all my fields. ఇప్పుడు జోవాబు వాట్సాప్ మెసేజ్ చూశాడు. ఇన్ని మెసేజ్లు పెట్టాను నేను చూడలేదు, అందుకే నా పొలాలన్నీ కాల్చేస్తావా అని పెట్టాడు. అండ్ వాట్ డస్ హి సే ఇన్ 2 సామ్యూయల్ 14 అండ్ వర్స్ 32. రెండో సమయాల 14 అధ్యాయం. లుక్ ఇట్ యువర్ బైబిల్. 2 సామ్యూయల్ 14 అండ్ వర్స్ 32. 14 అధ్యాయం 22 వచనం. దిస్ ఇస్ వాట్ అబ్సలోమ్ సేస్ టు జోవాబ్. ఇది చెప్పాడు అబ్సలోమ్ జోవాబ్తో. వాట్ బెటర్ ఫర్ మీ టు స్టే ఇన్ గెషూర్ విత్ మై గ్రాండ్ఫాదర్. I don't want to stay here in this place with my grandfather in Geshur. I want to see the king's face. If I'm guilty of anything, put me to death. If I'm guilty of anything, Joab, put me to death. I want to see my daddy. I want to come to the capital. I want to be in the center of things. ఇప్పుడు తను కలిసినప్పుడు ఏం చెప్పాడంటే నాకు రాజమోహం చూడాలని ఉంది, నాకు ఇక్కడ ఉండాలని లేదు, ఒకవేళ నేను పాపం చేసి ఉంటే నన్ను చంపేమని ఆజ్ఞాపించమని సవాల్ విసిరాడు. అండ్ వాట్ ఇస్ హి సేయింగ్ హియర్ ఇన్ వర్స్ 22 సెకండ్ సామ్యూయల్ 14 అండ్ వర్స్ 32, ఇఫ్ ఐ యామ్ గిల్టీ ఆఫ్ ఎనీథింగ్ పుట్ మీ టు డెత్. హి బేసికల్లీ హి సేస్ ఐ హావ్ నెవర్ డన్ ఎనీథింగ్ రాంగ్. I have never done anything wrong. If I have done anything wrong, you put me to death. Which means, he says, I have done nothing wrong. Absalom says, I have done nothing wrong. ఇక్కడ 32 వచనం మనం చూస్తే, నేను ఏమైనా తప్పు చేస్తే నన్ను శిక్షించమని ఆదేశించమని సవాల్ ఇస్తున్నట్టు. అంటే దాని అర్థం ఏంటంటే నేను తప్పు చేయలేదని అనుకుంటున్నాడు. హీ హాస్ మర్డర్డ్ హిస్ బ్రదర్. తన సహోదరుని చంపాడు. హీ
girl and say nothing wrong. మీరు మీ హద్దుల్ని ఒక అమ్మాయితో దాటి మీరు అనొచ్చు నేనైతే కూర్చుండేదా. And you talk bad things about a third person who is not there in your circle. And that is gossip, that is a sin against God. You say nothing wrong. మీ మధ్యన ఉన్న మీకు మూడో వ్యక్తి గురించి తప్పుగా మాట్లాడడం మీరు అనుకోవచ్చు నేనైతే తప్పు చేయలేదని. Many times we do a sinful thing and we say nothing wrong. మనం చాలా సార్లు చాలా పాపాలు చేసి నేనైతే తప్పు చేయలేదని అంటూ ఉంటాం. We are like A, we come to the next letter which teaches us that A, adorable Absalom. Absalom was adorable, he was handsome. ఇంకోక్షణం ఏ వస్తే తను చాలా అందగాడు. Absalom was the Bible's answer to Prabhas. You know the movie actor Prabhas? అప్సలం ఎలా ఉండే సినిమా నటుడు ప్రభాస్ ఉన్నారు కదా అంత అందంగా ఉండేవాడు. అప్సలం వాస్ బైబిల్స్ ఆన్సర్ టు మహేష్ బాబు. తను మహేష్ బాబును అందంగా ఉండేవాడు. అప్సలం వాస్ బైబిల్స్ ఆన్సర్ టు రాణా దగ్గుబాటి. రాణా దగ్గుబాటి హీరోగా ఉండేవాడు అంత అందంగా. యు డోంట్ బిలీవ్ మీ? మీరు నన్ను నమ్మట్లేదా? రీడ్ 2 Samuel 14:25. రెండవ సమయంలో 14:25 చూస్తే Bible says in all Israel, Bible antundi Israel andarilo there was no one as handsome as Absalom anta andagadi evaro ledu manam ikkada chustam. That's what the Bible says in 2 Samuel 14:25. Adhe ikkada Bible cheptundi. And not only that, adhe kaadu, he also can talk very smoothly. Tanu oka maata gaani kuda he can talk like Lalu Prasad Yadav. లల్లు అంటే సీఎం అన్నట్టు లల్లు ప్రసాద్ యాదవ్ అంత మంచిగా మాట్లాడగలరు. హి సేస్ ఐ విల్ మేక్ బీహార్స్ రోడ్ యాస్ స్మూత్ యాస్ హేమమాలీస్ స్కిన్. అతను లల్లు ప్రసాద్ యాదవ్ సీఎం అన్నట్టు బీహార్ రోడ్ లన్నింటిని చర్మం అంత సునీతంగా చేసేస్తారని. నో దట్ ఇస్ వాట్ హి స్పీక్. ఐ కెన్ మేక్ బీహార్ రోడ్ యాస్ స్మూత్ యాస్ హేమమాలీస్ స్కిన్. యు నో హి కెన్ స్పీక్. లల్లు ప్రసాద్ యాదవ్ కెన్ స్పీక్ అండ్ పీపుల్ కెన్ లిసన్ లైక్ దట్. లాలూ ప్రసాద్ యాదవ్ మాట్లాడినప్పుడు ప్రతి ఒక్కరు కూడా చేతులు కింద పెట్టిన ఆ వింటా ఉంటారు. సో మహేష్ బాబు లుక్స్ అండ్ లాలూ ప్రసాద్ యాదవ్ టు స్పీక్ వాట్ ఎ కాంబినేషన్. మహేష్ బాబు ఒక అందం అలాగే లాలూ ప్రసాద్ యాదవ్ ఒక మాట తత్వం రెండు కలిసి ఎలా ఉంటుందో చూడండి. బట్ దట్ ఇస్ ఓన్లీ ఆన్ ది అవుట్సైడ్. అయినా అదంతా బయటికి మాత్రమే. బట్ ఇన్సైడ్ దేర్ ఇస్ సో మచ్ ఆఫ్ సిన్ ఇన్సైడ్ హియర్. కానీ లోపల వెళ్ళి చూస్తే మొత్తం అంతా పాపమే. అండ్ వి కెన్ బి లైక్ అబ్సలోమ్ అవుట్సైడ్ దేర్ ఇస్ నో గుడ్. మనం అప్సలంలో ఉండొచ్చు బయటికి చాలా మంచిగా ఉండొచ్చు. వి లుక్ బ్యూటిఫుల్. బయటికి చాలా అందంగా ఉండొచ్చు. వి టాక్ వెరీ వెల్ రెస్పెక్ట్ఫుల్లీ. మనం చాలా వేరే వాళ్ళకి గౌరవంగా మాట్లాడొచ్చు. బట్ జీసస్ సెడ్ అబౌట్ ద ఫారిసీస్ ఇన్ మాథ్యూ చాప్టర్ 23:27 అవుట్సైడ్ దే ఆర్ పాలిష్డ్ లైక్ ద గ్రేవియర్డ్ విచ్ ఇస్ పాలిష్డ్ అండ్ పెయింటెడ్ అండ్ ఫ్లవర్స్ ఆన్ ది అవుట్సైడ్ బ్యూటిఫుల్ స్మెల్ ఆన్ ది అవుట్సైడ్. మనం మత్తయి సువార్త 25 చూస్తే ఒక సమాధిని బయట అంత అలంకరించినట్టు మనం ఉంటామని. అండ్ వెన్ యు గో ఇన్సైడ్ సమాధి బయటికి అందంగానే ఉంటది కానీ లోపల చూస్తే రాటెన్ ఫ్రెష్ స్మెల్ స్టింకింగ్ స్మెల్. లోపల మాత్రం కుళ్ళిపోయిన చర్మం ఎముకలన్నీ ఉంటాయి. బట్ యు గో ఇన్సైడ్ లోపలికి వెళ్ళినప్పుడు ఇట్ ఇస్ సో బ్యాడ్ బోన్స్ ఆర్ ఇన్సైడ్ చాలా దరిద్రంగా ఉంటది ఎముకలన్నీ కూడా ఉంటాయి. యు నో యు లైక్ టు you want to see some muscle or some flesh in a man's body. If he is only bones, will you marry him? ఇప్పుడు అమ్మాయిలు మంచి కండలై ఉంటే ఆ పెళ్లి చేసుకోవడానికి ఇష్టపడతారు. అలాగే ఉంటే ఒకవేళ ఎముకలే ఉంటే ఎవరిని ఇష్టపడతారా? But inside the grave are only bones out there. కానీ సమాధి లోపల మాత్రం ఎముకలు మాత్రమే ఉంటాయి. Outside so beautiful. సమాధి బయట ఎంత అందంగా ఉన్నా సరే so nice and smooth. చాలా స్మూత్ గా ఉంటుంది మంచి సువాసన అన్ని వస్తూ ఉంటాయి. Jesus said fancies are like that. And Jesus says, ask you, are you like that? Beautiful on the outside, but an absolute hypocrite on the inside. ఏ సెంటర్ మీరు అలాగే ఉంటున్నారు బయటేమో అందంగా ఉంటున్నారు కానీ లోపల మాత్రం కుళ్ళిపోయి ఉంటున్నారు. And then we go to the next letter in Absalom's name, and it's a very important point that we will spend some time. Absal, lying Absalom. He tells lies once again. మనం నెక్స్ట్ అక్షరానికి ఎల్ల అక్షరానికి వస్తే అబద్ధాలు చెప్తూ ఉండేవాడు అప్సలోం. అండ్ నాట్ జస్ట్ లైస్ సెకండ్ ఎల్ సెకండ్ మీనింగ్ ఆఫ్ ద వర్డ్ ఎల్ ఇస్ లస్ట్ఫుల్ అప్సలోం. హి హస్ సెక్షువల్ లస్ట్. తన ఎల్ అంటే అబద్ధాలే కాదు తనకి లస్ట్ లైంగిక భావం.
అమ్మాయిల మీద ఆశ కూడా చాలా ఎక్కువ. అండ్ we read about that in 2 Samuel chapter 15 verses 7 to 8 rendo samuel 15th adhyayam. And so after some years with his grandfather, finally Absalom is brought to Jerusalem. Akariga tana vataadaru nunchi aa Jerusalem pattanam vachadu. Young people, you need to listen to the story. So where was Absalom? యవనస్తులారా మీరు వినండి, ఒక అప్సలోం ఎక్కడున్నాడు? బికాజ్ గ్రాండ్ ఫాదర్స్ హౌస్ ఫర్ మెనీ ఇయర్స్, చాలా సంవత్సరాలు తాత ఇంట్లో ఉన్నాడు. నౌ హి ఇస్ ఫైనల్లీ బ్యాక్ ఇన్ జెరూసలేం. ఇప్పుడు ఆఖరికి ఇప్పుడు జెరూసలేం పట్టణానికి వచ్చాడు. అండ్ హూ ఇస్ ద రూలర్ ఇన్ జెరూసలేం? కింగ్ డేవిడ్. ఈ జెరూసలేం పట్టణానికి రాజు ఎవరు? దావీదు. అండ్ హి వాంట్స్ టు నౌ టేక్ ద ప్లేస్ ఆఫ్ డేవిడ్. ఇప్పుడు నేను దావీదు స్థానాన్ని తీసుకోవాలని ఆశపడుతున్నాను. సో నౌ హి ఇస్ ప్లానింగ్ థింగ్స్. ఇప్పుడు ఆలోచన చేస్తాడు ఎలా తీసుకోవాలని. అండ్ హౌ హి ప్లాన్స్ ఇస్ బై టెలింగ్ లైస్. ఎలా ఆలోచిస్తున్నాడు, ఎలా చేస్తున్నాడంటే అబద్ధాలు చెప్పి. అండ్ ఇన్ 2 సమూయేలు 15 వర్సెస్ 7 8 హి గోస్ టు ద కింగ్, హిస్ డాడీ కింగ్ డేవిడ్. 15 అధ్యాయం 7 8 వచనం చూస్తే తన నాన్న దగ్గరికి వెళ్ళి హి సేస్, డాడీ డాడీ ఐ వాంట్ టు గో టు హెబ్రోన్. నాన్న నాన్న నాకు హెబ్రోన్ వెళ్ళాలని చెప్పాడు. వై? ఎందుకంటే నేను తాతగారి దగ్గర ఉన్నప్పుడు ఐ మేడ్ ఎ ప్రేయర్ డాడీ. నేను ప్రార్థన చేసుకున్నాను. ఐ సెడ్, యావే లివింగ్ గాడ్, ఇఫ్ ఓన్లీ యు బ్రింగ్ మీ బ్యాక్ టు జెరూసలేం నియర్ డాడీ, ఐ విల్ గో టు హెబ్రోన్ అండ్ ఆఫర్ ఎ సాక్రిఫైస్. ఐ విల్ ఫుల్ఫిల్ ద వౌ టు యు. తన అంటున్నాడు, నేను తాతగారి దగ్గర ఉన్నప్పుడు ఒకవేళ నేను జెరూసలేం పట్టణంలోకి అడుగు పెడితే సజీవుడా, నేను నిన్ను ఒక బలి అర్పిస్తానని తన ప్రమాణం తీసుకున్నాను వాళ్ళ నాన్నగారి దగ్గర అబద్ధం చెప్పాడు. ఇట్స్ లైక్ ఎ యంగ్ మ్యాన్ సే, ఇఫ్ మై యుఎస్ వీసా ఇస్ స్టక్, దెన్ ఐ విల్ సెండ్ 10000 రూపీస్, ఐ విల్ టేక్ 10000 రూపీస్ అండ్ గివ్ ఇట్ టు మై పాస్టర్. ఇది ఎలాంటిదంటే, నువ్వు నాకు ఇది ఇస్తే నేను ఇది చేస్తాను అన్నట్టు అన్నమాట. అండ్ సో హి సేస్, డాడీ ఐ వాంట్ టు గో టు హెబ్రోన్. అంటున్నాడు, నాన్న నాకు హెబ్రోన్ వెళ్ళాలని. ఐ వాంట్ టు వర్షిప్ గాడ్ దేర్, ఐ వాంట్ టు ఆఫర్ సాక్రిఫైస్ దేర్. అక్కడ నాకు దేవుని ఆరాధించి దేవునికి బలి అర్పించాలని ఆశగా ఉందని చెప్పాడు. బట్ ఇఫ్ యు రీడ్ ద స్క్రిప్చర్ కేర్ఫుల్లీ, ఒకవేళ మీరు జాగ్రత్తగా చదివితే, వి అండర్స్టాండ్ దట్ ఇన్ హెబ్రోన్ అబ్సలోం హాడ్ మెనీ ఫ్రెండ్స్ because he was born in Hebron. In we read that in 2 Samuel chapter 3:2-3, he was born in Hebron, so he has lot of childhood friends there. Manam jagratha parisilisthe Absalom Hebron lo puttadu. Ikkada mana akkada chudu 3rd chapter 2-3 vachanalo chuste thanaku akkada chaala mandi snehithulu unnaru. And if you read the scripture, we understand that David had many enemies in Hebron. Many people in Hebron did not like David because David moved that capital from Hebron and he moved it to Jerusalem. Hebron lo chaala mandiki David ante ishtam undu endukante mukhya pattanamga Hebron teesechi Jerusalem pattanam pettadu kabatti. So that is why Absalom wanted to go to Hebron so that he can find a lot of friends and a lot of followers. He will motivate them, he will organize them and bring them as an army and fight against Davi. Tanu Hebron endukalla aaspadunnanante akkada Davidiki entha mana chetra unna kabatti vallandarini tana guppetlo pettukoni tirugubadi cheyalani aaspadtadu kabatti. And then he goes to Hebron and in 2 Samuel 15 and verse 13 he makes speech after speech. He says, I will take care of you, now you follow me, I will solve your problem, I will wipe your tears, I will be, if only I be your leader, I will do many things for you. He makes many speeches like that. తను హెబ్రోన్ వెళ్ళి ఎలా చెప్పడం మొదలు పెట్టాడు, మీరు నన్ను మీకు రాజుగా ఉంటే ఇది చేస్తాను అది చేస్తాను అని వాళ్ళందరినీ తన గుప్పిట్లో తీసుకోవడానికి ప్రయత్నించాడు. అక్కడ ఉన్న ఇజ్రాయెల్ మనసుల్ని దోచుకున్నాడు. ఇప్పుడు ఆ వార్త దావీదు మహారాజాకి వెళ్ళింది. డాడీ గెట్స్ వెరీ స్కేర్డ్, డేవిడ్ గెట్స్ వెరీ స్కేర్డ్. ఇప్పుడు దావీదుకి భయమేసి హి లీవ్స్ 10 ఆఫ్ హిస్ కాంక్యుబైన్స్, 10 విమెన్ who were also his sexual partners at some time. 10 women, he leaves them in the palace and he runs away. He runs away with his entire team. He runs away. Only 10 ladies are taking care of the palace. అక్కడ తన సొంతమైన 10 మంది స్త్రీలను తన కోటలో వదిలేసి తన ఉన్న సంస్థానం తీసుకుని వెళ్ళిపోయాడు, పారిపోయాడు. And at that time, ఆ సమయంలో, an old man called Ahithophel. అహితోపెల్ అనే ఒక ముసలాయన, he told Absalom one advice. He gave Absalom an advice. Absalom ki oka advice ఇచ్చాడు. And he said, if you go to your daddy's palace now,
ఇప్పుడు మీ నాన్నగారి కోటకి వెళ్తే అండ్ 10 విమెన్ ఆర్ దేర్ అక్కడ మీ నాన్నకి సొంతమైన 10 మంది స్త్రీలు టు ద ప్యాలెస్ టాప్ ఆఫ్ ద ప్యాలెస్ ఆ 10 మంది స్త్రీలని ఆ కోట పైకి తీసుకెళ్లి స్లీప్ విత్ దెం బిఫోర్ ఆల్ ఇజ్రాయెల్ వాళ్ళందరికీ ఇజ్రాయెల్ అందరి ముందు పాడితే ఐ ఫీల్ దిస్ ఇస్ వన్ ఆఫ్ ద ఎర్లియెస్ట్ వర్షన్స్ ఆఫ్ బ్లూ ఫిల్మ్స్ ఇది నీలి సినిమాలకి బాగా ముందు వర్షన్ ఎర్లియెస్ట్ వర్షన్స్ ఇది భూతి సినిమాలకి ముందు ఒక ఇన్ఫ్లుయెన్స్ ఇది దిస్ మ్యాన్ అబ్సలోమ్ యు నో వి విల్ కమ్ టు హిస్ ఎండ్ వెరీ సాడ్ ఎండ్ హి హాడ్ అండ్ అబ్సలోమ్ వాస్ ద యాక్టర్ ఇన్ దట్ ఇన్ ద బ్లూ ఫిల్మ్ Absalom, who was really the wrath of God, in fact came on this man because he never repented and he was the actor in that blue film. Aneel cinemalo thana ala natinchina thana ala chesinanduku aakariki thana paina devuni kopam thana paina vachindi and he went and did as Ahithophel advice, you know, he took the 10 women in the palace and he had sex with them in the front of all Israel. ఆ 10 మంది స్త్రీల్ని పై తీసుకెళ్లి ఇజ్రాయెల్ అందరి ముందు వారి 10 మందిని పాడి చేశాడు. వాట్ అబౌట్ అవర్ సెక్షువల్ లైఫ్? ఇప్పుడు మన జీవితాన్ని చూస్తే వి మే నెవర్ డు వాట్ అబ్సలోమ్ డిడ్. అబ్సలోమ్ చేసిన మనం చేయకపోవచ్చు, బట్ హావ్ యు లుక్డ్ అట్ ద బైబిల్ టు అండర్స్టాండ్ వాట్ ద బైబిల్ సేస్ అబౌట్ సెక్షువల్ సిన్ జెనసిస్ టు రివలేషన్? కానీ ఒకవేళ మీరు బైబిల్ చూస్తే ఆ లైంగిక సంబంధించిన ఆ విషయాలను మీరు ఆ పాపాలను చేయకుండా ఉంటున్నారా లేదా మీరు చూస్తే సెక్స్ వాస్ క్రియేటెడ్ బై గాడ్. సెక్స్ అనేది దేవుని వల్ల చేయబడింది, బట్ యూజింగ్ దట్ గిఫ్ట్ గివెన్ బై గాడ్ మ్యాన్ స్టార్టెడ్ టు అబ్యూస్ దట్ గిఫ్ట్. అది దేవుని వల్ల ఇచ్చిన వరం, కానీ మనిషి దాన్ని దుర్వినియోగం చేయడం మొదలు పెట్టాడు. అండ్ దట్ ఇస్ వాట్ ఇట్ సేస్. అదే పాపం అండి. అండ్ వన్ సెక్షువల్ సిన్ ఇస్ లస్ట్ఫుల్ థాట్స్. ఒక ఒక దరిద్ర ఏంటంటే ఆ చెడు ఆలోచనే ఒక పెద్ద పాపం. అండ్ యాజ్ ఐ ఆల్రెడీ మెన్షన్ Matthew 5:28, ఇఫ్ యు లుక్ అట్ ది పర్సన్ ఫ్రమ్ ది ఆపోజిట్ సెక్స్ విత్ లస్ట్ఫుల్ థాట్స్ యు ఇమాజిన్ దే అండ్ యు టేక్ ఆఫ్ దేర్ క్లోత్స్ అండ్ ఇన్ యువర్ మైండ్ దే ఆర్ నేకెడ్, దట్ ఇస్ అ సిన్ అగైన్స్ట్ గాడ్. నీ ఆలోచనలో వేరే స్త్రీగా నవరణ ఒక వేరే పురుషుని గా నగ్నంగా ఊహించుకుంటేనే నువ్వు చాలా పెద్ద పాపం చేసినట్టే. అండ్ అదర్ సెక్షువల్ సిన్ ఇస్ లుకింగ్ అట్ పోర్నోగ్రఫీ. భూతి సినిమాలు చూస్తే అది ఒక పెద్ద పాపం చేసినట్టే. అండ్ ద బైబిల్ సేస్ ఇన్ 2 Samuel 11:27 టాకింగ్ అబౌట్ డేవిడ్ ద థింగ్ దట్ డేవిడ్ డిడ్ డిస్ప్లీజ్ ద లార్డ్ ఇన్ 2 Samuel 11:27 రెండో సమయాలు 11:27 దేవుడు ఆ దావీదు చేసిన పాపం దేవుడిని చాలా బాధపరిచింది. వాట్ వాస్ ద సిన్ హి డిడ్? హి వెంట్ టు ద రూఫ్ అండ్ హి వాచ్డ్ ద బాత్ ఆఫ్ బాత్షెబ. బాత్షెబా వాస్ నేకెడ్ టేకింగ్ బాత్ and David watched him, and the Bible says in 2 Samuel 11:27 the Lord was very displeased with what David did. Davidu kota pai kelli Bathsheba snanam chestunna nagnanga chusinaapudu devudu chaala baadha padinattu kovapadinattu manam chustam. Another way we sexually sin against God is when we use our cell phone and send dirty pictures and send dirty messages, boys to girls, girls to boys. Ingoka ఆ చెడ్డ పని ఏంటంటే మనం మెసేజ్లు అబ్బాయి నుంచి అమ్మాయిలకు, అమ్మాయి నుంచి అబ్బాయిలకి చెడ్డ మెసేజ్లు పంపించుకోవడం. Nehemiah chapter 6 the Bible talks about Nehemiah. Nehemiah did not want to waste time talking with other men leaders because they are wasting his time. If that is the case, how much more careful you and I should be when we talk boys with girls, girls with boys. చూస్తే నెహెమ్యా అక్కడ ఉన్న అధికారులతో మాట్లాడడానికి ఇష్టపడలేదు. అలాంటప్పుడు మనం ఇంకెంత జాగ్రత్తగా ఉండాలి అబ్బాయిల అమ్మాయిలు మాట్లాడుకునేటప్పుడు. We sexually sin against God by allowing boys who are not your husband to touch you in your upper body. When you allow a man to touch you in your upper body in places only a husband can touch, that is a sexual sin against God. ఒక అమ్మాయి కానీ తన పై భాగంపై అబ్బాయి ముట్టుకొనిచ్చిన, అలాగే అమ్మాయి కానీ అబ్బాయి ముట్టుకున్న ఒక పెళ్లి కాకుండా అది దేవుని దృష్టిలో చాలా పెద్ద పాపం. Ezekiel chapter 23 the Bible talks about two women. Ezekiel chapter 23 they allow men. The Bible is frank. I will be frank. The Bible says Ohala and Ohaliba, two women in Ezekiel 23, they allow men to fondle their breasts and God calls it adultery. God calls it fornication. God calls it, you know, war.
వాళ్ళ పైభాగాన్ని పురుషులు ముట్టుకొనిచ్చినందుకు దేవుడు దాన్ని పాప వ్యభిచారం కింద దాన్ని కోపడ్డాడు దానిపైన. అండ్ when boys have sex with boys, girls have sex with girls, that was a sin of Sodom and Gomorrah. And the Bible says in Jude verse 7, eternal fire of God is awaiting the homosexuals of Sodom and Gomorrah. Homosexuality or lesbianism is a sin against God. అబ్బాయిలు ఏకీపించడం కానీ అమ్మాయిలు ఏకీపించడం కానీ దేవుని దృష్టిలో చాలా పెద్ద పాపం. ఒక సదమ గుమ్మరాలు చూస్తే వాళ్ళ పైన అగ్ని వర్షం కురిసినట్టుగా మనం చూస్తాం. Well, you might say, I'm not involved in all of this, but what about masturbation or self-stimulation? The Bible says in 1 Chronicles 7:9, it is better to marry than burn with passion. The Bible doesn't say it is better to masturbate than burn with passion. The Bible does not encourage you and I to masturbate. ఇవన్నీ నేను చేయట్లేదు అని మీరు అనుకోవచ్చు, కానీ హస్తప్రయోగం ఇది చేయడం కూడా దేవునికి ఇష్టం లేదు. మొదటి కొరింథీలో చూస్తే హస్తప్రయోగం చేసుకోవడం చేసుకుని ఆశలు తీర్చుకోవడం కన్నా పెళ్లి చేసుకోవడం అనేది మన గ్రంథంలో చూస్తాం. సో ఇఫ్ యు స్టడీ ద ఎంటైర్ బైబిల్, సో మెనీ సెక్షువల్ సిన్స్ ఆర్ మెన్షన్డ్. సో సిటింగ్ ఇన్ గాడ్స్ ప్రెసెన్స్, వి మస్ట్ బి ఎగ్జామిన్డ్ బై ద హోలీ స్పిరిట్. అండ్ ఇఫ్ దేర్ ఇస్ అ సెక్షువల్ సిన్ ఇన్ అవర్ లైఫ్, వి మస్ట్ రిపెంట్ దిస్ ఆఫ్టర్నూన్. మనకున్న పాపాలు పరిశుద్ధాత్మ దేవునితో గ్రహించి వాటిని మొదలుదాన్ని మన పరిశుద్ధాత్మ దేవుని అడగాలి. And let's return to the story of Absalom as we bring this message to an end. A-B-S-A-L-O, outsmarted Absalom. Absalom, who used to cheat others so easily, you cheat others, tell lies and fool others, he was outsmarted now. ఇప్పుడు ఓవర్ యాక్షన్ అని వద్దాం. అవుట్ స్మార్టెడ్ అంటే ఇంతవరకు ఇతరులు మోసం చేసిన అబ్సలోం ఇప్పుడు తన ఎలా మోసపోయాడు మనం చూద్దాం. వై వాస్ అబ్సలోం అవుట్ స్మార్టెడ్? ఎందుకని అబ్సలోం ఇక్కడ మోసపోయాడు? And God answered his prayer. And simple prayer of David in 2 Samuel 15:31 is, O Lord, turn Ahithophel, my son's counselor, my son's advisor, Ahithophel, turn his counsel into foolishness. దావీద్ గురించి మనం నేర్చుకోవాల్సింది ఏంటంటే తనకు ఏ సమస్య వచ్చినప్పుడైనా సరే తను ప్రార్థన చేయడం మొదలు పెడతాడు. అదే విధంగా తను ఇక్కడ ప్రార్థన చేయడం మొదలు పెట్టాడు. ఏంటంటే ఇక్కడ అబ్సలోంకి సహకారిగా ఉన్న అహితోపేలు తన జ్ఞానం అంతా వేరితనంగా మారాలని ప్రార్థన చేయడం మొదలు పెట్టాడు. ఇక్కడ దావీద్, ఐ యు ఇన్ ఎ క్రైసిస్ టుడే? మీరు కష్టాల్లో ఉన్నారా ఈ రోజు? ఐ యు ఇన్ ఎ ప్రాబ్లం టుడే? మీరు ఏమైనా సమస్యల్లో ఉన్నారా? డోంట్ రన్ హియర్ అండ్ దేర్, అటు ఇటు పరిగెత్తకండి. నీల్ డౌన్, మోకాలు వేయండి, ప్రే, ప్రార్థన చేయడం మొదలు పెట్టండి. ఇట్ నో మిరకల్ ఫర్ యు. దేవుడు నీ కోసం అద్భుతాలు చేస్తాడు. నాట్ ఓన్లీ ప్రే, హి ఆల్సో యాక్ట్. ఇక్కడ దావీదు ఆ ప్రార్థన చేయడమే కాదు ఆ చర్యలు కూడా తీసుకున్నాడు. ఆఫ్టర్ ప్రే హి యాక్ట్. ప్రార్థన చేసిన వెంటనే దానికి కావాల్సిన చర్యలు కూడా తీసుకున్నాడు. వర్స్ 31 హి ఫినిష్డ్ హిస్ ప్రేయర్ అండ్ వర్స్ 33 టు 37 హి సెంట్ ఎ స్పై ఇంటూ అబ్సలోమ్స్ క్యాంప్. ఎప్పుడైతే ప్రార్థన ముగించుకున్నాడో తన దగ్గర ఉన్న ఒక వ్యక్తిని అక్కడ గూఢచారిగా పంపించాడు. హిస్ స్పైస్ నేమ్ వాస్ హుషాయ్. ఆ గూఢచారి పేరు ఏంటంటే హుషాయ్. అండ్ హుషాయ్ జాయిన్ అబ్సలోమ్స్ టీమ్. ఈ హుషాయ్ అక్కడ అబ్సలోమ్ తో ఆ దగ్గరికి వెళ్ళి అండ్ వాట్ ఎవర్ దే ప్లాన్ అండ్ డిస్కస్ హి రిపోర్టెడ్ టు డేవిడ్. అక్కడ వాళ్ళు ఏ ప్లాన్ చేస్తున్నా ఏం జరుగుతున్నా కానీ తిరిగి దావీదుకి వెళ్ళి చెప్పేవాడు. అండ్ నౌ అబ్సలోమ్ ఇస్ ట్రైయింగ్ టు ఫైట్ అగైన్స్ట్ డాడీ so that he can kill his daddy and sit on the throne of Israel once for all. ఇప్పుడు అబ్సలోము ఏం ఆలోచిస్తున్నాడంటే దావీదుని చంపేసి నేను ఆ సింహాసనం మీద కూర్చోవాలని ఆశిస్తున్నాడు. And then the advisor of Absalom, Ahithophel, the old man, he said, 12,000 people are enough. Absalom, take 12,000 people and you can finish your daddy off. అక్కడ అహితోపేలు అబ్సలోము అన్నాడు 12,000 మంది చాలు వెళ్ళి దావీదుని చంపేయడానికి. But Hushai, David's spy in Absalom's camp, he said, your father is an experienced fighter. 12,000 people he will finish off.
it is easy to finish off 12,000 people. Send all your army, not 12,000, all your army against your daddy. ఇక్కడ హుసేన్ అంటున్నాడు 12,000 మంది వద్దు, మీ నాన్నగారు చాలా నిపుణుడు యుద్ధాల్లో, కాబట్టి మొత్తం ఇజ్రాయెల్ అందరినీ పంపించే అని చెబుతున్నాడు. అండ్ అబ్సలోం లిసన్ టు ద అడ్వైస్ ఆఫ్ డేవిడ్ స్పై, హి సెడ్ నో టు అహితోపెల్స్ కౌన్సిల్, ఆల్ ఆఫ్ ఇజ్రాయెల్ ఫాట్ అగైన్స్ డేవిడ్. ఇప్పుడు ఈ అబ్సలోము అహితోపెల్ని కాదని హుసేన్ని తన మొత్తం సైన్యాన్ని దాడికి చంపడానికి పంపించాడు. అండ్ వెన్ అహితోపెల్ రియలైజ్ హిస్ అడ్వైస్ ఇస్ నాట్ టేకెన్, హి థాట్ హి వాస్ ఎ బిగ్ ఫెయిలియర్ అండ్ హి వెంట్ అండ్ హంగ్ హిమ్సెల్ఫ్ టు డెత్, హి కమిటెడ్ సూసైడ్. ఎప్పుడైతే అహితోపెల్ నేను కాదన్న ఛాన్స్ తెలుసుకుని తను బాధపడి ఊరేసుకుని చచ్చిపోయాడు. యు మే బి ఫ్రమ్ ఎ స్మాల్ విలేజ్, మీరు చిన్న పల్లెటూరు నుంచి వచ్చి ఉండొచ్చు. యు మే బి స్ట్రగ్లింగ్ త్రూ అ కోర్స్ ఇన్ స్కూల్ ఆర్ కాలేజ్, మీరు చదువుకోవడానికి ఇబ్బంది పడుతూ ఉండొచ్చు. అండ్ యు థింక్ ఇఫ్ ఓన్లీ ఐ కెన్ ఫినిష్ దిస్ కాలేజ్, ఇఫ్ ఓన్లీ ఐ గెట్ దిస్ జాబ్, ఇఫ్ ఓన్లీ ఐ క్లైమ్ అప్ ద లాడర్ అండ్ బిగ్ కమ్ టు అ బిగ్ గవర్నమెంట్ పోస్ట్ ఆర్ అ బిగ్ కార్పొరేట్ పోస్ట్, దెన్ లైఫ్ విల్ బి మీనింగ్ఫుల్, లైఫ్ విల్ బి జాయస్. సో నౌ యు ఫర్గెట్ అబౌట్ జీసస్ అండ్ యు ఆర్ ఓన్లీ థింకింగ్ అబౌట్ జాబ్ జాబ్ జాబ్, మనీ మనీ మనీ, పొజిషన్ పొజిషన్ పొజిషన్. మీరు అనుకోవద్దు నేను బాస్, నాకు ఈ ఉద్యోగం వస్తే నేను లైఫ్ హ్యాపీగా ఉంటాను, ఎదిగి చదువుతుంది నేను ఆనందంగా ఉంటానని, కాబట్టి దేవుని పక్కన పెట్టి ముందు అయిపోయిన తర్వాత రావచ్చు మీరు అనుకోవచ్చు. అబ్సలోం రీచ్ ద టాప్ ఆఫ్ హిస్ కెరీర్, హి వాస్ అడ్వైజర్ టు ద కింగ్, బట్ అట్ ద టాప్ వెన్ హి ఫేస్డ్ ద ఫెయిలియర్ హి వాస్ సో ఎంప్టీ, హి వాస్ సో డిజెక్టెడ్ అండ్ హి కమిటెడ్ సూసైడ్. రీచింగ్ ద టాప్ ఆఫ్ యువర్ జాబ్, టాప్ ఆఫ్ యువర్ కెరీర్ కెనాట్ గివ్ యు జాయ్, Jesus will give you joy. The word of God will give you, bring joy in your life. Relationship with Jesus will bring joy in your life. Not climbing your corporate career or not climbing your government career. ఇక్కడ అహితోపెలు అందరికన్నా ఉన్నత స్థితిలో ఉన్నాడు, కానీ ఎప్పుడైతే తన నిర్ణయాన్ని కాదని అప్సలోం వేరే నిర్ణయం తీసుకున్నాడో తను నిరాశపడిపోయి ఊరి తీసుకుని చచ్చిపోయాడు. ఇదే విధంగా మీ ఉద్యోగం కానీ మీకు ఉన్న స్థితి కానీ మీకు ఎప్పుడు ఆనందాన్ని ఇవ్వదు, ఏసైతో మీకున్న సంబంధాన్ని మొత్తం ఇజ్రాయెల్ అందరూ దావీదుతో యుద్ధం చేసినప్పుడు దావీదు తనకున్న ఆ జనాన్ని మూడు విభాగాలుగా విభజించాడు. అండ్ దిస్ త్రీ టీమ్స్ ఆఫ్ డేవిడ్ టేక్ కేర్ ఆఫ్ అబ్సలోమ్స్ వన్ బిగ్ ఆర్మీ, డేవిడ్ ఇస్ ద విన్నర్. ఈ ముగ్గురు చిన్న గుంపులు మొత్తం ఆ అబ్సలోం యొక్క సైన్యాన్ని ఎదిరించి గెలిచారు. అండ్ నౌ అబ్సలోమ్ ఇస్ రన్నింగ్ అవే ఫ్రమ్ హిస్ డాడీ. ఇప్పుడు అబ్సలోం దావీదు నుంచి పారిపోవడం మొదలు పెట్టాడు. నౌ ద గేమ్ ఇస్ చేంజ్డ్, వై డేవిడ్ But you know what the Bible says? Can you read Bible in chapter 10? In 2 Samuel 17:14. Young people, you can forget everything about the message, but don't forget this. మీరు ఇప్పటివరకు యవనస్తులారు ఇప్పటివరకు చెప్పింది మరి మర్చిపోవచ్చు, కానీ ఇది మాత్రం మీరు గుర్తించుకోండి. మార్కెట్ ఇన్ యువర్ బైబిల్స్ అండ్ నోట్ ఇన్ యువర్ నోట్బుక్ 2 Samuel 17:14, మోస్ట్ ఇంపార్టెంట్ బైబిల్ వర్స్ అబౌట్ అబ్సలోం. 2 Samuel 17:14 ముఖ్యమైనది మీరు గీత పెట్టుకుని అండర్లైన్ చేసుకుంటున్నారు. అండ్ ద లాస్ట్ పార్ట్ ఆఫ్ దట్ వర్స్ సేస్, ఆఖరి వచనం చెప్తుంది, గాడ్ వాస్ డిటర్మిన్డ్ టు బ్రింగ్ డిజాస్టర్ ఆన్ అబ్సలోం. దేవుడు అప్సలోం మీదకి నాశనం తేవాలని నిర్ణయించుకున్నాడు. ఇస్ ఇట్ దేర్ ఇన్ ద బైబిల్? అది మీ బైబిల్లో ఉందా? ఆర్ ఐ మేక్ ఇట్ అప్? ఇస్ ఇట్ దేర్ ఇన్ ద బైబిల్? యు సా దట్ ఇన్ ద బైబిల్? బైబిల్లో ఉందా కదా. God was determined to bring disaster in Absalom. Absalom meediki naashanam raavalani devudu nirnayinchukunnadu. Young people, I can tell you, God loves you. Yavanasthulani meeku cheptunnanu devudu nannu preminchadu. He wants to prosper you. Mimmalni aashirvadinchalani ishtapadadu. He wants to give you future and hope. Meeku manchi bhavishyattu ivvalani aashapadadu. For Jeremiah 29:11 says, adi Yeremiah 29:11 cheptundi, he wants to prosper you, he wants to bless you. మిమ్మల్ని గొప్ప ఆశీర్వదించాలని ఇష్టపడతాడు. కానీ ఒకవేళ మీరు దేవుడి నుంచి తిరిగి వెళ్ళిపోతే, గో బిహైండ్ సెక్షువల్ సిన్, ఈ యొక్క పాపంలో కానీ మీరు పడితే, అండ్ గో బిహైండ్ ద థింగ్స్ ఆఫ్ ద వరల్డ్ లైక్ ఐ వాంట్ ఎ గుడ్ జాబ్ లైక్ డేవిడ్ వాంట్ టు బి కింగ్, అబ్సలోమ్ వాంట్ టు బి కింగ్ ఆఫ్ ఇజ్రాయెల్, ఐ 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 వాంట్ ఎ గుడ్ జాబ్ విత్ 1 lakh సాలరీ, ఐ వాంట్ ఎ గుడ్ జాబ్ అండ్ 1 lakh సాలరీ. యు గో బిహైండ్ సిన్, యు గో బిహైండ్ పొజిషన్, యు ఫర్గెట్ గాడ్.
ఒకవేళ మీరు అప్సలం ఏదైతే నేను రాజవ్వాలి రాజాలి అనుకున్నాడో, మీరు అలాగే నాకు ఇంత జీతం రావాలి, నేను ఇంత స్థానంలో ఉండాలని మీరు ఎప్పుడైతే ఆశపడుతున్నారో మీరు పాపం వైపు వెళ్ళిపోతారు. When God, instead of blessing you, can bring disaster on you. This is what the Bible says in 2 Samuel 17:14. That is when you are so stubborn, when you are so stiff-necked, when you don't want to come back, then God can do this in your life. ఒకవేళ మీరు మరీ మొండిగా దేవుడు ఎన్నిసార్లు చెప్పినా మీరు మారకుండా ఉంటే దేవుడి నాశనాన్ని మీ పైన చేస్తాడు. బట్ ఇఫ్ యు రిపెంట్ యు దిస్ విల్ నాట్ కమ్ ఫ్రమ్ యువర్ లైఫ్. కానీ ఒకవేళ మీరు పాప క్షమాపణ పొందితే, మీరు దేవుడిని అడిగితే, అప్పుడు మళ్ళీ మిమ్మల్ని క్షమించి ఆశీర్వదించడానికి ఇష్టపడతాడు. అండ్ ద లాస్ట్ థింగ్ అబౌట్ అబ్సలోమ్ ఐ వాంట్ టు ఫిట్ అండ్ సే అండ్ ఫినిష్ ABS ALOM మర్డర్ అబ్సలోమ్. ఆఖరి అక్షరం ఎం అంటే అబ్సలోమ్ చనిపోయాడు. He was murdered. Absalom chana chapapattadu. Look at 2 Samuel 18:9. Rendu samilo 18va adhyayam 9va vachanam chuste, they Absalom unexpectedly met with few members of David's army. Anukokunda Absalom Davidu yokka sainikulni kalisadu. And they chased Absalom. Vaadu Absalom ni tarana mana pettaru. 3 javelins, 2 Samuel 18:14. 3 javelins from David's team went into the body of Absalom. 3 bullets tana shariramloki chachabaddayi. And then even then he was alive. Aina sari tha batike unnadu. But you know what happened? Before that javelins came, David Absalom tried to run and he was riding on a horse. You know, that horse was like a car of that time. He was riding his car or he was riding his horse. It's like those days only rich people had horse. Like we have car now. So he was riding his car very fast and the car had an accident. Absalom was riding his horse very fast and his long hair got locked into a low-lying branch. You see the hand of God? Only God can coordinate all this. Because stubborn boy, God planned disaster on him. You know, his long hair got locked into a low-lying branch and he hung in the middle of the road like that, in that tree. The horse went off. And he was caught. తన గుర్రం మీద చాలా ఫాస్ట్ గా వెళ్తున్నప్పుడు తన పెద్ద జుట్టు ఉండేది, ఆ జుట్టు ఆ కొమ్మల మధ్య ఇరుక్కుపోయి గాలి అనడం మొదలు పెట్టాడు. ఇలాంటి పనులు దేవుడు మాత్రమే చేయలేదు. తన కొమ్మకు ఇరుక్కుపోయాడు, అలా ఎలబడన్నాడు, ఆ గుర్రం వదిలేసి పారిపోయింది. ఇప్పుడు ఆ 3 బల్లలు తన శరీరంలో చచ్చబడ్డాయి. పెద్దలతో పోటీ చంపేశారు. హి బికేమ్ ఎన్ ఇల్లస్ట్రేషన్ ఫర్ 2 ప్రోవర్బ్స్ ఇన్ ద బైబిల్. తను 2 సామెతలకు ఉదాహరణగా మిగిలాడు. ఫస్ట్ ప్రోవర్బ్ Proverbs 29:1. మొదటి సామెతలు Proverbs 29:1. 29:1. ద బైబిల్ సేస్, బైబిల్ అంటుంది, హి హూ స్టిఫ్ నెక్ ఆఫ్టర్ మెనీ రిబ్యూక్స్ విల్ బి డిస్ట్రాయ్డ్ సడన్లీ విదౌట్ ఎనీ రెమెడీ. ఎవరైతే దేవుడి హెచ్చరికలు వినకుండా మాటి మాటిగా చేసిన వాళ్ళని చేస్తారో వాళ్ళు హఠాత్తుగా వాళ్ళు లేకుండా పైగా నాశనం వస్తుందండి. నెక్స్ట్ ఎగ్జాంపుల్ అప్సలోమ్. మీరు పెన్తో పెట్టుకుంటే ఉదాహరణగా అప్సలోమ్ అప్సలోమ్. అక్కడ 29వ అధ్యాయం 1వ వచనం మీరు ఉదాహరణ పెట్టుకుని అప్సలోమ్ అని రాసుకోండి. Absalom was boasting about tomorrow, dreaming about tomorrow in a big way. I will unseat my father, I will sit on his throne. I will unseat my king father, I will sit on the throne. You know what was his end? When he hung on the tree, he wanted seats. What did he want? He wanted seats. But he hung on the tree and no seat. You know that is how his end came. He wanted chair, but when he hung on the tree, no chair was there. అప్సలోము రాజవ్వాలి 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 అని ఆశతో అన్ని కుట్రలు చేశాడు. కానీ ఆఖరికి వచ్చేసరికి చూశారా, అక్కడ కుర్చీ కూడా లేదు, గాలి ఎలాడబడ్డాడు. అదే ఒక విచారమైన మన సంఘటన. రేపు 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 అని మీరు వెళ్ళిపోకండి. టుడే సర్వ్ జీసస్. ఈ రోజు
Jesus. Now is the time to look for Jesus. ఇదే సమయం మీరు యేసు గురించి మాట్లాడండి. Turn away from sin and look for Jesus. పాపం నుంచి దూరంగా వెళ్లి యేసు వైపు చూడండి. No, Absalom was unlike two people. I mentioned this in close. Absalom was unlike a man called Mephibosheth. ఇక్కడ మెఫీబోషెత్ అనే ఒక వ్యక్తిని మనం బైబిల్ లో చూస్తాం. అతను కంప్లీట్ గా వ్యతిరేకంగా ఉన్నాడు. మెఫీబోషెత్ అనేవాడు ఎవరు? హి వాస్ జోనాథన్స్ సన్. ఇతను జోనాథన్ కొడుకు. అండ్ హి వాస్ క్రిప్పిల్డ్, హి కెనాట్ వాక్. అతను జబ్బు ఏంటంటే తన నడవలేడు. అండ్ హి ఫెల్ ఆన్ డేవిడ్స్ ఫీట్ అండ్ సెడ్, యు నో, హి సెడ్ హి ఫెల్ డౌన్ బిఫోర్ డేవిడ్ అండ్ సెడ్, ఐ యామ్ ఎ డెడ్ డాగ్. ఇట్ మీన్స్ ఐ యామ్ నథింగ్. I'm a big zero, I'm a dead dog. The king should have mercy on me. Thanu Mephibosheth David kaalu padi idigoni chachipoyin kokkala annante nen enduku panike raanu nanne em cheyadu thanu tara kaalame pattadu. And if you read 2 Samuel chapter 9, one day Mephibosheth was sitting and Absalom was sitting, all of David's sons were sitting. So Absalom knew about Mephibosheth, but we never learned from Mephibosheth. మీరు చూస్తే మెఫీబోషెత్ ఈ రాజులు యువరాజులతో కూర్చుని భోజనం చేస్తున్నాడు, కానీ ఈ అబ్సలోము ఆ మెఫీబోషెత్ చూసి ఎప్పుడు నేర్చుకోలేదు. He never learned, but Absalom, Mephibosheth was so humble, Absalom was so arrogant. I will kick my daddy and sit on his throne, he thought. He only went to daddy and requested daddy. Daddy loved him because even when his army was chasing Absalom, you know, he told Joab, his commander, spare my son Absalom, spare my son Absalom. His daddy loved him so much. He would have requested his daddy, you know, or his daddy on his own, guided by the Holy Spirit, may have made him king. But you know what? He tried to grab daddy's chair arrogantly. Sad was his end. మెఫీబోషెత్ చాలా వినయంగా ఉండేవాడు, కానీ అబ్సలోం మాత్రం పొగగా ఉండేవాడు. ఎంతంటే తన నాన్న నేను తల్లిని కూర్చుని తీసుకుందాం అనుకున్నాడు, కానీ తన తల్లి దావీదు మాత్రం తను ఎంతో ప్రేమించాడు. ఎంత ప్రేమించాడంటే ఆఖరి తన యుద్ధం తీసేటప్పుడు కూడా తన ఆ సేనాధిపతికి తన కొడుకుని చంపదు అని చెప్పాడు. అండ్ అబ్సలోం వాస్ ఆల్సో డిఫరెంట్, నాట్ ఓన్లీ ఫ్రమ్ మెఫీబోషెత్, హి వాస్ వెరీ డిఫరెంట్ ఫ్రమ్ జోసెఫ్, ద బైబిల్ జోసెఫ్ ఆఫ్ ద బుక్ ఆఫ్ జెనెసిస్. యోసేపు మనం మెఫీబోషెత్కే కాదు, యోసేపు కూడా చాలా వ్యతిరేకంగా ఉన్న వ్యక్తి అబ్సలోము. జెనెసిస్ 49 అండ్ వర్స్ 26 సేస్ గాడ్ లిఫ్టెడ్ జోసెఫ్, హి వాస్ అ ప్రిన్స్ అమంగ్ హిస్ బ్రదర్స్. గాడ్ లిఫ్టెడ్ జోసెఫ్, హి బికేమ్ ప్రైమ్ మినిస్టర్ ఆఫ్ ఈజిప్ట్. మనం యోసేపు జీవితాన్ని చూస్తే వాళ్ళ సహోదరులందరిలో లేవనెత్త పడి ఆ ఐగుప్తు దేశానికి ఒక ప్రధానిగా ఉన్నాడు. వాట్ వాస్ వన్ రీజన్? దానికి ముఖ్య కారణం ఏంటంటే, when his master's wife called him for sexual sin, తన యజమాని భార్య ఎప్పుడైతే దాన్ని లాగిందో, when nobody was there, అక్కడ ఎవరు లేరు, he was all alone with her, అక్కడ ఒంటరిగానే ఉన్నారు వాళ్ళిద్దరు. He dropped his dress. You see this picture? He dropped his dress. అలా తన దుప్పటిని లాగింది ఆవిడ. He ran away. కానీ పరిగెత్తేసాడు తను. Because the Bible says in 2 Timothy chapter 2 verse 22, flee the evil desires of youth. మనం 2 తిమోతిలో చూస్తే ఎప్పుడైతే చెడు ఆలోచనలు వచ్చే అక్కడి నుంచి పరిగెత్తే మనం ఉంటుంది. బికాస్ హీ ర్యాన్, వన్ డే గాడ్ ఆనర్డ్ హిమ్, హీ బికేమ్ ప్రైమ్ మినిస్టర్ ఆఫ్ ఈజిప్ట్. తను పరిగెత్తాడు కనుక దేవుడు తను అభిషేకించి ఐగుప్తుకే ప్రధాని అంతగా తీర్చాడు. హీ వాస్ అ స్లేవ్, తను బానిస. గాడ్ మేడ్ హిమ్ ప్రైమ్ మినిస్టర్ ఆఫ్ ఈజిప్ట్. కానీ అతన్ని ఐగుప్తుకే ప్రధానిగా చేశాడు. బట్ వాట్ అబ్సలోం డు, కానీ అబ్సలోం ఏం చేశాడంటే, బికమ్ ద కింగ్, రాజు అవడానికి హి స్లెప్ట్ విత్ ద కింగ్స్ విమెన్, 10 విమెన్ ఆన్ ద రూఫ్ ప్యాలెస్, థింకింగ్ దట్ విల్ హెల్ప్ హిమ్ టు బికమ్ కింగ్. కానీ అబ్సలోం ఏం చేశాడంటే తన తండ్రికి సొంతమైన 10 మంది స్త్రీలను ఆ కోటల మేడ మీద పాడి చేశాడు అందరి ముందు. బట్ బిఫోర్ హి బికేమ్ కింగ్, కానీ రాజాకు ముందు, ఇన్ ద మిడిల్ ఆఫ్ ద రోడ్ హి హంగ్ బై ద ట్రీ యాజ్ ఎ డెడ్ బాడీ. హి డిడ్ బికమ్ ఎ కింగ్, హి బికేమ్ ఎ డెడ్ బాడీ. కానీ రాజాకు ముందు తన రోడ్ మధ్యలో చిట్టికి వేలాడి తీసి పడ్డాడు, ఒక శవంగా వేలాడాడు. వుడ్ యు క్లోజ్ యువర్ ఐస్ నౌ? అందరూ మీ కళ్ళు మూసుకోండి. ఆల్ ఐస్ క్లోజ్ నౌ, హెడ్స్ బౌడ్. అందరూ కళ్ళు మూసుకోండి, అందరూ కళ్ళు మూసుకోండి. హౌ ఆర్ యు వ్యూ, యంగ్ పీపుల్ విల్ సే, ఐ డోంట్ వాంట్ టు బి లైక్ అబ్సలోమ్. మీలో ఎంతమంది యమనసు ఇష్టపడుతున్నారు నేను అబ్సలోమ్ ఉండకూడదు? ఐ డోంట్ వాంట్ టు బి లైక్ దిస్ అబ్సలోమ్. మీరు ఎలా ఎంతమంది అబ్సలోమ్ లో ఉండకూడదని ఇష్టపడుతున్నారు? రేజ్ యువర్ హ్యాండ్. ఐ డోంట్ వాంట్ టు బి లైక్ దిస్ అబ్సలోమ్. మీకు అబ్సలోమ్ లో ఉండాలని ఇష్టం లేదన్న వాళ్ళు మీ చేతులు ఎత్తండి. రేజ్ యువర్ హ్యాండ్, రేజ్ యువర్ హ్యాండ్.
మీ చేతులు ఎత్తండి. Get up from your seats. మీ అందరు నుంచోండి. And I want you to make another decision. నేను మీ అందరినీ ఒక నిర్ణయం తీసుకోవాలని ఇష్టపడుతున్నాను. In the sexually impure world, ఈ యొక్క సెక్స్ అనే యొక్క అపవిత్రతలో, I want to live a holy life. నేను ఒక పరిశుద్ధ జీవితాన్ని అనుభవించాలనుకుంటున్నాను. I don't want to be like Absalom. నేను అబ్సలోంలో ఉండాలని ఇష్టపడట్లేదు. I want to be like Joseph. నేను నాకు యోసేపులో ఉండాలని, I live a holy life. నాకు పరిశుద్ధ జీవితం జీవించాలని, I want to commit my life for that today. నేను దానికోసం నా జీవితం అంకితం చేయాలనుకుంటున్నాను. And that is your decision. అలా మీ నిర్ణయం తీసుకోండి. I want you to come forward. Don't knock off these equipments. Come forward. I want you to come forward. Don't knock off these equipments, but I want you to come forward. మీరు అందరం ముందుకు రండి. ఒక ఎక్విప్మెంట్ ఏం పాడు చేయకుండా అందరం ముందుకు రండి. Come forward if you want to. Give your life for holiness in the area of sex. మీరు ఎవరైతే మీ పరిశుద్ధంగా ఉండాలని ఆశ ఆశపడుతున్నారో వాళ్ళు ముందుకు రండి. Come forward. Yes, come forward. ఎవరైతే పరిశుద్ధంగా ఉన్నారో ముందుకు రండి. ప్రతి వాళ్ళు దీనికి ఏది ఇబ్బంది లేదు. చిన్నపిల్లలు అందరూ ఎవరైతే పరిశుద్ధంగా ఉన్నారో ముందుకు రండి. ఎవరు అంటారు నోరు తెలిసి ప్రార్థించాలి. మౌనంగా కాదు, నోరు తెలిసి ప్రార్థించేద్దాం. దేవా సహాయం చేయండి.
చెప్తాను ఏ విషయాన్ని దేవుడి దగ్గర సిగ్గుపడి అక్కర్లేదు. దేవుడి దగ్గర సిగ్గుపడి నీ ప్రపంచంలో ఎవరి దగ్గర సిగ్గుపడి నా పర్వాలేదు. దేవుడి దగ్గర నువ్వు సిగ్గుపడద్దు, దేవుడి దగ్గర నువ్వు సిగ్గుపడద్దు. దేవుడు అక్కడే నిన్నైనా లేవనెత్త గల వాడు. సహాయం చేయండి రాజా, సహాయం చేయడం ప్రార్థించండి. నాకు జయ జీవితం దయచేరుతుంది, జయ జీవితం. ఏ విషయంలో, ఏ విషయంలో, ఏ విషయంలో కమాన్ అందరూ కూడా మనస్ఫూర్తిగా దేవుడు దగ్గర దేవాలయం దుష్టుడు దొరకకూడదు, సాధారణంగా దొరకకూడదు, దుష్టుడు దొరకకూడదు. ఏసయ్య దుష్టుడు దొరకకూడదు, సహాయం చేయండి ప్రభా. ఆయన శనిగారికి దొరకకూడదు తండ్రి. నా వల్ల సంఘానికి మచ్చ రాకూడదు, నా వల్ల నా ఇంటికి మచ్చ రాకూడదు, నా వల్ల సంఘానికి మచ్చ రాకూడదు. దేశ ప్రార్థన చేయండి. నీకేం చెడవలసిన లేవా? నీ వల్ల సంఘానికి మచ్చ వస్తుందా? జగత్త అప్సాలోమును శపించినట్టు శపిస్తాడేమో, అప్సాలోమును శపించినట్టు శపిస్తాడేమో. చేయండి, నోరు తెరిచి ప్రార్థన చేయండి. నా ద్వారా నా సంఘానికి మేలు జరగాలి, నా ద్వారా నా